أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس إنا خلقناكم من ذكر وأنثى، من ذكر وأنثى وجعلناكم شعوبا وقبائل لتعارفوا إن أكرمكم عند الله أتقاكم إن الله عليم خبير. قالت الأعراب آمنا، قل لم تؤمنوا ولكن قولوا أسلمنا، ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم، وإن تطيعوا الله ورسوله لا يلتكم وإن تطيعوا الله ورسوله لا يلتكم من أعمالكم شيئا، إن الله غفور رحيم. صدق الله العظيم. بسم الله الرحمن الرحيم. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުން ﷲ އަށް، ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާއަށް. މިރޭގެ މި ބަހުސްގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދެބޯގެ އުސްތާޒް އަލްފާޟިލް މުޙައްމަދު ނަޝީދު، ނިޝާން ޢިއްޒުއްދީންގެ އިއްޒަތްތެރި ވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހިމް، އަދި ނިޝާން ޢިއްޒުއްދީންގެ އިއްޒަތްތެރި ވެރިޔާ އަލްފާޟިލް ޢަބްދުﷲ ޞާދިޤް، ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް ޢަލީ، މިނިސްޓްރީ އޮފް އާޓްސް، ކަލްޗަރ އެންޑް ހެރިޓޭޖްގެ ސްޓޭޓް މިނިސްޓަރ އަލްފާޟިލް މުޙައްމަދު ޠާރިޤް، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ބަހުސްގެ އެންމެހާ ބައިވެރިން، އަދި މި ބަހުސް ދުރާ ގާތުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ބަހުސްއަކީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 55 އަހަރު ފުރޭ 56 ވަނަ މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން އިސްނަގައިގެން ކުރިއަށް ގެންދާ ބަހުސެއް. އާދެ، އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މިނިވަން ދުވަސް ފާހަގަކުރާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. މިއަދު ދުނިޔެއަށް އަންނަމުންދާ ތަފާތު އެކި ބަދަލުތަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ވެސް އެކި ކަހަލަ އަސަރުތައް މި އަންނަނީ ކުރަމުން. އެހެންވީމާ، މި ބަހުސް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދިޔުމުގެ އެންމެ މައިގަނޑު އެއް ބޭނުމަކީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް އަންނަމުންދާ ތަފާތު އެކިއެކި، ކުރިމަތިވަމުންދާ ތަފާތު އެކިއެކި ގޮންޖެހުންތަކާ ގުޅޭގޮތުން ޚިޔާލު ބަދަލުކޮށް ބަހުސްކުރުމުގެ ފުރުސަތު ހޯދާދިނުން. އާދެ، މިރޭގެ ބަހުސްގެ މައުޟޫޢަކީ ދިވެހިރާއްޖޭގެ މިރޭގެ ބަހުސްގެ މައުޟޫޢަކީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. ދެން މި މައުޟޫޢާ އެއްކޮޅަށް ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަ މިއޮތީ ހިލާލީ ޓީމް، ދެކޮޅަށް ވާހަކަ ދައްކާނީ ވެލާނާ ޓީމް. އާދެ، އަޅުގަނޑަށް މި ރަސްމިއްޔާތުގަ މަތިވެފައި ޒިންމާއަކީ ތިބޭފުޅުންނަށް މި ޖަލްސާ ތަޢާރަފްކޮށް އެރުވުން. އެގޮތުން ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޖަލްސާ، މި ބަހުސް ފައްޓަވާދެއްވީ އަލްފާޟިލް އާދަމް ފަޒީލް. އެއަށްފަހުގަ އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ ތިބޭފުޅުންނަށް މި ބަހުސާ ގުޅޭގޮތުން ތަޢާރަފެއް އެރުވުމުގެ މަސައްކަތް. އާދެ، ދެން މި ބަހުސްގަ އޮންނާނީ ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް އަލްފާޟިލް އަޝްރަފް ޢަލީ. އަޝްރަފް ސަރ. بسم الله الرحمن الرحيم. އިންސާނުން އެކިއެކި ތަންތާނގަ ލައްވާ އެބައިމީހުން މޮށޭނެ ބަހެއް ވަސީލަތެއް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކި ނަސްލުތަކަށް ޚާއްޞަކޮށް މުޅި ދުނިޔެއަށް ބަސް މޮށުންތެރިކަމުގެ އެންމެ ފުރިހަމަ ނަމޫނާ ދެއްކެވި ކައުއިތުރު މާތް ރަސޫލާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގައި އިތުރު އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓްރީ އޮފް އާޓްސް، ކަލްޗާ އެންޑް ހެރިޓޭޖްގެ އިއްޒަތްތެރި ސްޓޭޓް މިނިސްޓަރ އޮނަރަބަލް މުޙައްމަދު ޠާރިޤް، އެ ވުޒާރާގެ އިއްޒަތްތެރި ދެ މުޝީރުން ކަމުގައިވި ނިޝާން ޢިއްޒުއްދީނުގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީނުގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢަބްދުﷲ ޞާދިޤް، އަދި މިރޭގެ މި ބަހުސް ޝަރަފުވެރިކޮށްދެއްވާ ވާހަކަ ދެއްކުންތެރިކަމުގެ ފަންނަށް ގިނަގުނަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ އަޚް އަލްފާޟިލް މުޙައްމަދު ނަޝީދު އާދެ ކާނަލް، ޙާޟިރުވެވަޑައިގެން ތިބި އެންމެހާ އިއްޒަތްތެރިން، މިރޭ މި ފޯރިގަދަ ބަހުސް އޭގެ އެއްކޮޅަށާ އާދެ މައުޟޫގެ އެއްކޮޅަށާ ދެކޮޅަށް ވާހަކަ ދައްކަވާ ކުޅަދާނަ ބަހުސް ކުރުންތެރިން، މި ބަހުސް ބައްލަވާށާ އަދި އަޑުއައްސަވާށާ އަދި މި ބަހުސް ދުރުންނާއި ގާތުން ފޭސްބުކް މެދުވެރިކޮށްނާ އަދި އެހެނިހެން ވަސީލަތްތަކުގެ އަލީގަ ތަފާތު ފޯނުގެ ވަސީލަތްތަކުންނާ މިފަދަ ފަންނިއްޔާތުގެ އެތައް ވަސީލަތްތަކުން މި ބަހުސް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިފަދަ ޙާލަތެއްގަ އަޅުގަނޑުމެން ތިބި އިރުގަވެސް އަޅުގަނޑުމެން މި ބަލަނީ ދިވެހި ބަހާ އަދަބިއްޔާތާ ތާރީޚުގެ ތެރެއިން އިޖްތިމާޢީ ރައްކާތެރިކަން ދިވެހި ރައްޔިތުންނަށް ނުވަތަ އެ ބޭނުންފުޅުވާ ބަޔަކަށް ހޯދާދިނުމުގެ ފުރުޞަތު ފަހިކޮށްދެވޭތޯ. މިއީ އޮންލައިންކޮށް ބޭއްވޭ މިފަދަ ފުރަތަމަ ބަހުސެއް އަޅުގަނޑަށް ހީވެފާ މިއޮތީ. އަޅުގަނޑު ހިތުން މިހާތަނަށް މިކަހަލަ ބަހުސެއް އަދި އިންތިޒާމް ކުރެވި، އެ ކުރިން މި ކުރަމުން އާ އާދަކާދަވި ގޮތަށް ކުރަމުން އައި ބަހުސް ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އޮންލައިންކޮށް ބޭއްވޭތޯ ފެށި ފުރަތަމަ މަސައްކަތް މި. މީގެ ބޭނުމަކީ މިނިވަންކަމުގެ މައުލޫމާތާ އަޅުގަނޑުމެންނަކީ އަމިއްލަވަންތަ މުސްތަޤިއްލު ޤައުމެއްކަމަށާ، އަޅުގަނޑުމެންގެ ކިބައިގަ ހުރި އަމިއްލަވަންތަ ގޮތްތައް ހާމަކޮށް، ދިވެހި ޒުވާނުންގެ ދައުރު އެކަމުގަ އޮތީ ކޮން ގޮތަކަށްތޯ ބަލާ، ޒުވާނުންގެ ދައުރު މިއިން ކޮންމެ ކަމެއްގަ ބޮޑުކުރުން. މިކަމަށް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރެވުނު ހިނދު، އަލްފާޟިލް މުޙައްމަދު ނަޝީދާ އަދި އަޅުގަނޑުމެންގެ އަޚް ޢަލީ އަމީރާ އަދި ބަހުސްކުރުންތެރިން ދެއްވި ތަރުހީބު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެހެންވީމަ ތިބޭފުޅުންގެ އެ އިސްނެންގެވުމުގެ މަތިން އަޅުގަނޑު މި ވާހަކަ އިއްޒަތްތެރި މިނިސްޓަރ ހިއްސާކުރިން، ވިދާޅުވީ ވަރަށް ރަނގަޅު ކަމެއްކަމަށް. އެހެންވީމަ އެކަމަނާ އަބަދުވެސް މި ބާވަތުގެ ކަންކަމަށްޓަކާ ބަހައްޓަވާ ގާތްކަމާ ދެއްވާ ލަފާފުޅާ އަދި ދެއްވާ ތަރުހީބު ހަގީގަތުގަ މީގެ ކުރިއަށްދާން އަޅުގަނޑުމެންނަށް އެކެޑަމީއަށް މި ލިބޭ މުހިއްމު ފުރުސަތުތަކުގަ ދާން އޮތް ހަގީގަތުގަ ލިބޭ އުފަލަކީ. އެހެންވީމަ އިއްޒަތްތެރި މިނިސްޓަރ މިރޭ ބައިވެރިވެވަޑައިގަންނަވަން ކުޑަކޮށް ދަތިފުޅުވެސް ވުމާ އެކީގަ އެކަމަނާގެ ބައިވެރިވުމާ އިޚްލާޞްތެރި އެހީތެރިކަމާ ދެއްވާ ލަފާފުޅު އަޅުގަނޑު އަބަދުވެސް ހަނދާންކޮށް، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އިއްޒަތްތެރި މިނިސްޓަރަށް ޝުކުރު ދަންނަވަން. އަދި މިރޭ އަޅުގަނޑުމެންގެ ވުޒާރާގެ އެންމެ އިސް ތިން ބޭފުޅުން މި ބައިވެރިވެވަޑައިގަންނަވާކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު އުފާ. ވަކިން ޚާއްޞަކޮށް، މި ބަހުސް ޝަރަފްވެރިކޮށްދެއްވާތީ އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ކާނަލްއަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އެމަނިކުފާނަކީ މި ބާވަތުގެ ކަމެއްގަ ހަމަ އަޅުގަނޑުމެން އެދިއްޖެ ކޮންމެ ހިނދެއްގަ، ކޮންމެ ވަގުތެއްގަ އެކަން ކޮށްދެއްވެން އޮތް އެންމެ ރަނގަޅަކަށް ކޮށްދެއްވާ، އެކަމުގަ އެންމެ ބޮޑަށް އެހީތެރިކަން ދެއްވާ ބޭފުޅެއް. އެހެންކަމުން މުޙައްމަދު ނަޝީދު ބަހުސްކުރުމާ ވާހަކަ ދެއްކުންތެރިކަމާ، ޚާއްޞަކޮށް އަދަބީ ދާއިރާގެ ތަރައްގީއަށްޓަކާ ކުރައްވާ މަސައްކަތްޕުޅާ ދެއްވާ އެހީތެރިކަމުގެ އަގު ވަޒަންކޮށް، މި ފުރުޞަތުގަ އަޅުގަނޑު ޝުކުރު މި ދަންނަވަނީ، މި ބަހުސް ޝަރަފުވެރިކޮށްދެއްވަން ވަޑައިގެންނެވީތީ މަރުޙަބާޔާ މުބާރަކްބާދީ އަރިސްކުރަމުން. އާދެ، އަޅުގަނޑުވެސް މީނީ އިންތިޒާރުގަ ފޯރިގަދަ، ވަރަށް ފޯރިގަދަ މައުޟޫޢެއް. ގައުމީ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާ ކުރެވޭނީ ޒުވާނުންނަށްތޯ ނުވަތަ ދެން އެހެން ކޮންބަޔަކަށްތޯ؟ މިތާގަ ގައުމީ އަމިއްލަވަންތަކަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް މިރޭ މި ބޭފުޅުން މާނަ މި ކޮށްދެއްވަނީ ކޮން ގޮތަކަށްކަން ވެސް ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން އަޑުއަހާނަން. އެހެންވީމަ އެކަމުގަ ޒުވާނުންގެ ދައުރަކީ ކޮބައިތޯ؟ ޒުވާނުންތޯ ނުވަތަ އެހެން ކޮންމެސް ބައެއްގެ ދައުރެއް މީގަ ބޮޑީތޯ؟ އަޅުގަނޑުމެން ހަމަ ޝައުޤުވެރިކަމާއެކު ބަހުސަށް އިންތިޒާރު މި ކުރެވޭ. އެހެންވީމަ އެއްކޮޅަށާ ދެކޮޅަށް ވާހަކަ ދައްކަވަން މި ތިއްބެވި ކުޅަދާނަ ބަހުސްކުރުންތެރިންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ކާމިޔާބު ބަހުސެއްގެ ގޮތުގަ މިރޭގެ މި ބަހުސްވެ، ތަފާތު މައުލޫމާތުތައް މި ދާއިރާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފަހިވެގެން އަދި އެނގި އޮޅުން ފިލައިގެން އައުން. އެހެންވީމަ އަޅުގަނޑުވެސް އިންތިޒާރު މި ކުރަނީ ތިބޭފުޅުންގެ ވާހަކަފުޅުތަކަށް. މިފަދަ ފުރުޞަތެއްގަ އަޅުގަނޑު ހަމަ މި ބާވަތު ކަންކަން ކުރިއަށް ގެންދެވޭ ކަމަށްޓަކާ އަޅުގަނޑުމެންގެ އަދަބާ ބަހަށް މިއަންނަ ފާގަތިކަމާ ކުރިއެރުމުގެ އިތުރަށް މިކަންކަން ހަރުދަނާވެގެން ކަންކަން ރަނގަޅުކުރަން އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި މޫސުމުގަ މިފަދަ ގޮތަކަށް މިކަން ކުރެވުމުގެ ނަތީޖާއަކީ ވަރަށް ގިނަ ފަރާތްތަކަށް، ވަރަށް ގިނަ ބަޔަކަށް ކަމުގެ މައުލޫމާތާ ކަމުގެ ހުނަރުތައް އެއްވަގުތެއްގަ އެއްފަހަރާ އެތައް ބަޔަކަށް އޮޅުން ފިލައިގެން ހާމަވެގެން އަންނަ އައުމަކީ ޝައްކެއް ވަސްވާހެއް ނެތް ގޮތުގަ މީގެ ފައިދާ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ އަދި މާ ބޮޑަށްވެސް އަޅުގަނޑުމެންނަށް ފަހިކަންކަން އެނގޭ ވަރަށް ބޮޑު ހެކިތަކެއް. އެހެންވީމަ، މި ފުރުޞަތުގަ މިކަންކަމުގެ މަސައްކަތްޕުޅު ކޮށްދެއްވާ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އެކަޑަމީގެ މުވައްޒަފުން ވެސް މިކަމުގަ އުޅުއްވާ ވަރަށް ބުރަކޮށް ކުރައްވާ މަސައްކަތްޕުޅުގެ އަގު ވަޒަންކޮށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަކޮޅު މި ނިންމާލަނީ. އަޅުގަނޑުމެންގެ ވުޒާރާއިން މި ވަޑައިގެންނެވި އިސް ތިން ބޭފުޅުންނަށް، އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ، އަޅުގަނޑުމެންގެ ދެ މުޝީރުންނަށް ވެސް ނުހަނު އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން. އަދި މި ބަހުސް ހުށަހަޅުއްވާ ދެއްވާތީ އަލްފާޟިލް މުޙައްމަދު ޙަމީދު، ވަރަށް ޚާއްޞަ، ވަރަށް ކުޅަދާނަ ޕްރެޒެންޓަރެއް. ޙަމީދަށާ އަދި އަމީރަށާ މި އެންމެ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަޝްރަފް ސަރ. އާދެ، ދެން މިރޭގެ މި ބަހުސް ފެށުމުގެ ކުރިން ތިބޭފުޅުންނާ މުޚާޠަބްކޮށް އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑު މި ފުރުޞަތު އަރުވަނީ މިނިސްޓްރީ އޮފް އާޓްސް، ކަލްޗަރ އެންޑް ހެރިޓޭޖްގެ ސްޓޭޓް މިނިސްޓަރ އަލްފާޟިލް މުޙައްމަދު ޠާރިޤަށް. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދު ކުރަން. ރަސޫލާ ޞަލަވާތް ކިޔަން. އާދެ، މިކަހަލަ ބައްދަލުވުމެއްގަ އެއްޗެއް ދަންނަވަން ކުއްލިއަކަށް ޖެހުނީމަ، އަޅުގަނޑަށް ލަދުގަންނަ ކަހަލަ ކަމެއް ކަންނޭނގެ ދިމާވާ. ދެ، އަޅުގަނޑު މި ފަށާގަތުމުގެ ކުރީގަ މި ބަހުސް ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންނެވި ބޭފުޅާއަކީ ދިވެހިރާއްޖޭގެ މިރޮނގުން ވާހަކަދެއްކުންތެރިކަމުގެ ރޮނގުން އާންމު ޚިދުމަތުގެ އިނާމު ހާސިލު ކުރައްވާފައިވާ، އަދި އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ރަޙްމަތްތެރި މި ދާއިރާއަށް ވަރަށް ގިނަގުނަ ޚިދުމަތް ކޮށްދެއްވާ ބޭފުޅެއް. އަޅުގަނޑު ހަނދާން ހުންނަނީ އަލްފާޟިލް މުޙައްމަދު ނަޝީދު އަދި އެބޭފުޅާ ޓީމްތައް އަޅުގަނޑުމެންގެ ވަރަށް ޅަ ކުދިން އެއީ. އަޅުގަނޑުމެންނަކީ މުޙައްމަދު ނަޝީދުމެން ވާހަކަފުޅު ދައްކަވާ ވާހަކަދެއްކުމުގެ މުބާރާތްތައް އިންތިޒާމް ކުރުމާ އެކަންތައްތަކުގެ ތަޖުރިބާ އަޅުގަނޑު. ބަހުސް މުބާރާތްތައް އިންތިޒާމް ކުރުމާ އެކަންކަމުގެ ތަޖުރިބާ އަޅުގަނޑުގެ ހުރި. އެ އަޅުގަނޑުމެން އެ އިންތިޒާމް ކޮށްގެން އެ ބަހުސް މުބާރާތާ ވާހަކަދެއްކުމުގެ މުބާރާތާ އެއްޗެހިތައް އިންތިޒާމް ކުރިއިރު މުޙައްމަދު ނަޝީދުމެން ބޭފުޅުންނަކީ ކިޔަވާ ކުދިން. ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުން ބޭއްވި ވާހަކަދެއްކުމުގެ މުބާރާތްތަކުގަ ބައިވެރިވަޑައިގަންނަވާ، ބަހުސް މުބާރާތްތަކުގަ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުން. އެހެންވީމަ، އެ މުބާރާތްތައް ހިންގުމާ އެކަންކަމުގެ އިންތިޒާމްތަކާ ވަގުތާ މައުޟޫޢު އެބޭފުޅުންނަށް އެރުވުމާ، މައުޟޫޢު ކަނޑައެޅުމާ އެކަންކަމުގަ އަޅުގަނޑުމެން ގެންގުޅޭ އުސޫލުތަކާ އެކަންކަން ވަރަށް ރަނގަޅަށް އެނގޭ. މިހާރު އަޅުގަނޑުމެން މި ފެނިގެން ދަނީ ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުން އޭރު ކުރި ކަންތައްތައް އެނޫން ގޮތްގޮތަށް ވެސް ކުރެވިގެން ދާ ތަން. އެހެންވީމަ، މި ބައްދަލުވުމުގަ އަޅުގަނޑުމެންގެ ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުގެ އޭރުގެ ރައީސް، ކުރީގެ ރައީސް، ނިޝާން އިއްޒުއްދީންގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް އައްބާސް އިބްރާހިމް ބައިވެރިވަޑައިގަންނަވާ ކަން އެއީ އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް. ހަމަ އެއާއެކު ނިޝާން އިއްޒުއްދީންގެ އިއްޒަތްތެރި ވެރިޔާ އަބްދުލް ޞާދިޤް މި ބައިވެރިވެވަޑައިގަތުމަކީ ވެސް އަޅުގަނޑަށް ލިބޭ ހިތްހަމަޖެހުމުގެ އުފަލެއް. އެއީ އަޅުގަނޑުމެންގެ އެދުރުންނަކީ މިކަންކަމުގެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މިނިސްޓްރީ ފަރާތުން ވާހަކަ ދައްކާއިރު، ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް، އެ ދާއިރާގެ އެ މުއައްސަސާއާ ހަވާލުވެފައި ހުރި މަސްއޫލުތައް އަދާކުރެއްވުމުގަ އެ މަސައްކަތް ކުރައްވާ ކުޅަދާނަކަމާ، ބޭފުޅުންނާ ގުޅިވަޑައިގެން އެ ކުރައްވާ މަސައްކަތް އެ ނަތީޖާ ހާސިލް ކުރުމަށް މަގުފަހިވެގެން ދާތަން އަޅުގަނޑުމެން. ވަރަށް ބޮޑު ޓީމެއް، މާބޮޑު ޚަރަދުތަކަކާ ނުލާ ގެންގުޅުއްވާ، އެ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްކޮށް މިކަންކަން ކުރުމުގެ ނަތީޖާއެއް ގޮތުން ދައުލަތުގެ ބަޖެޓުން ވެސް ވަރަށް ބޮޑުތަނުން ފަސޭހަވެގެން ދޭ. އެހެންވީމަ އަޅުގަނޑު މި ބައްދަލުވުމުގެ އެއްޗެއް ދަންނަވާއިރު އަޅުގަނޑު ދަންނަވާނީ ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ވާހަކަ ދެއްކުމުގެ މުބާރާތް ކަމުގައި ވެސް، އަދަބީ ކޮންމެ ކަމެއް ވެސް، ބަހުސް މުބާރާތް ކަމެއް ކުރުމުގަ މިނިސްޓްރީގެ ފަރާތުން ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މިނިސްޓަރު ހުންނެވީ ދެއްވާ ގޮތަށް އެކަމަނާގެ އަރިހުގަ އެކަމަނާ އެއްކޮށް އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އެކަމަނާގެ އިރުޝާދާ އެއްގޮތަށް ދިވެހިބަހުގެ އެކަޑަމީއަށް ވެސް އަދި މިނިސްޓްރީގެ ދަށުގަ މިނިސްޓްރީއާ އެއްކޮށް މަސައްކަތް ކުރާ އެހެން މުއައްސަސާތަކުން ވެސް ކުރަންޖެހޭ ކަންތައްތައް ކުރުމުގަ އަޅުގަނޑު މިނިސްޓަރު އެކަނި ކުރަން ދޫކޮށްލާފަކަ ފަހަތަކަށް ނުޖެހޭ. އެކަމަނާގެ ނިންމެވުންތަކާ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ ހަމަގައިމުވެސް އަޅުގަނޑު އެކަމަނާއެކު މަސައްކަތް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ތިޔަ ކުރައްވާ މަސައްކަތްޕުޅު އަޅުގަނޑުމެން ވަޒަން ކުރަން، އެކަންކަމުގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާނގަ ފެނިގެން ދާނެ. އަޅުގަނޑު ދެކޭ ހިތްވަނީ މިފަދަ މުބާރާތްތަކުގެ ނަތީޖާ އަންނަން އޮތް ޖީލްތަކުން ފެންނާނެކަން. ދެން އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތިން. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު މި ބަހުސް މުބާރާތުގަ ބައިވެރިވެވަޑައިގަންނަ ދެ ޓީމަށް ވެސް އެ ބޭފުޅުންގެ ހިތްވަރަށް އަޅުގަނޑު ޔަގީން ކުރަނީ ވާހަކަ ދެއްކުންތެރިކަމުގެ ރީތި ނަމޫނާއެއް. ވާހަކަ ދެއްކުންތެރިކަމުގަ ބަހުގެ އަދަބާ، އަދަބިއްޔާތާ މިކަންކަމާ އަދި ހަމަ މިކަހަލަ ޒުވާބެއްގަ ޒުވާބު ކުރަންވީ ގޮތްތައް ދަސްކޮށްދިނުމުގެ ވެސް ބައި މީގެ ތެރެއިން ފެނިގެންދާނެ. އަޅުގަނޑު ގަބޫލު ކުރަނީ މިކަހަލަ މުބާރާތްތަކުން، މިކަހަލަ ބަހުސްތަކުން އެހެން މީހުންނަށް ނަމޫނާ ނަގާނެ. މީ ދަސްކުރާ ކުދިންނަށް ލިބޭނެ ރަނގަޅު ފިލާވަޅެއް ގޮތުގަ ފެނިގެން ދާނެ ރަނގަޅު ބަހުސެއް ކަމުގަ ވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، ސްޓޭޓް މިނިސްޓަރ ޠާރިޤް. އަދި މިހިސާބުން މި ތިބޭފުޅުންނާ ބަހުސްއާ ދެމެދުގަ ހުރަހަކަށް އަޅުގަނޑު ވާކަށް ނެތިން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މިރޭގެ ބަހުސް ހުށަހަޅުއްވާ ދެއްވާނީ އަލްފާޟިލް އަޙްމަދު ޙަމީދު އާދަމް. އެހެންވީމަ، މިހިސާބުން އަޅުގަނޑު ޙަމީދާ ހަވާލުކޮށްލާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަމީރު އިނގޭތޯ. މިހާ ހިސާބުން އަޅުގަނޑުމެން ބަހުސާގެން ކުރިއަށް ދާނަން. ދެންމެ އަމީރު އިޝާރާތް ކުރެއްވި ގޮތަށް މިރޭގެ މިނިވަން ބަހުސް 2020 މި މައުޟޫޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ޚާއްޞަ ކުރެވިފަ ވަނީ ޤައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ އިނގޭތޯ. މި މައުޟޫޢަށް، އެހެންވީ މި މައުޟޫޢަށް އަޅުގަނޑުމެން ކުރެވޭ ބަހުސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ކުޑައިރުކޮޅެއްގެ ތެރޭގަ މި ގެނެސްދެނީ. ބަހުސްގެ ބައިވެރިންގެ ތަޢާރަފަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ބައިވެރިން ސަމާލުކަން ދޭންވީ ކަންކަން ކުރުގޮތަކަށް ކިޔާލަދޭނަން. ހުރިހާ ބަހުސް ބައިވެރިން ވެސް ޝައުގުވެރިކަމާއެކު އަޑުއައްސަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މައިގަނޑު ހަތް ކަމެއް އަޅުގަނޑުމެން މި ބަހުސް ކުރުމުގަ ތިބޭފުޅުން ސަމާލުކަން ދެއްވުމަށް އަޅުގަނޑުމެން އެދެން. އެއީ އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ގާނޫނާ ޚިލާފް އެއްވެސް ވާހަކައެއް ބަހުސްގެ ބައިވެރިން ދައްކައިގެން ނުވާނެ. ދެވަނަ ކަމަކަށް އަދަބާ ޚިލާފް ވާހަކަ ދެއްކުމަކީ ވެސް މަނާކަމެއް. ތިބޭފުޅުން އެކަމަށް ސަމާލުކަން ދެއްވާތި. އެއްވެސް މީހެއްގެ އަބުރަށް އުނިކަމެއް އަންނާނެ ފަދަ ގޮތަކަށް ވާހަކަ ނުދެއްކުން. ޒާތީ ގޮތުން މީހެއްގެ ކަރާމާތަށް ގެއްލުން ލިބިދާނެ ފަދަ ވާހަކައެއް ނުދެއްކުން. މުޖްތަމަޢުގެ އަޚްލާޤީ މިންގަނޑުތަކާ ހަމަތަކާ ޚިލާފްވާ ފަދަ ހަރަކާތް ކުރުވުމާ ވާހަކަ ދެއްކުން މީވެސް މަނާކަމެއް. އެހެންވީމަ، ބަހުސްގެ ހުރިހާ ބައިވެރިން ވެސް އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާތި އިނގޭތޯ. ދެން މީގެ ތެރެއަށް މުޅި މައުޟޫ ނުވަތަ މައުޟޫގެ ބޮޑު ބައެއް ހިތުދަސްކޮށްގެން ވާހަކަ ދެއްކުމަކީ ވެސް އެއީ މަނާކަމެއް. އެހެން އެކަމަށް ވެސް ހުރިހާ ބޭފުޅުން ސަމާލުކަން ދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑުމެން ބައްލަވަން ތިއްބެވި ބޭފުޅުން އެކަންކަމަށް ޖަޖް ކުރައްވަމުން ގެންދަވާނެ. ދެން އެއްވެސް މީހެއްގެ އެއްވެސް ބައެއްގެ މަސްލަހަތު ކުރިއަރުވަން ނުވަތަ ހިމާޔަތް ކުރަން ވާހަކަ ދެއްކުމަކީ ވެސް މަނާކަމެއް. އެހެން އެކަމާ ދޭތެރޭގަ ހުރިހާ ބޭފުޅުން މި ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާތި އިނގޭތޯ. އަޅު މިހާ ހިސާބުން މިނިވަން ބަހުސް 2020ގަ ބައިވެރިވާ ދެ ޓީމް ތައާރަފްކޮށް އަރުވާނަން. އެއް ޓީމަކީ ޓީމް ހިލާލީ، ދެވަނަ ޓީމަކީ ޓީމް ވެލާނާ. އިނގޭތޯ ކޮންމެ ޓީމެއްގަ ވެސް ތިން ކުޅުންތެރިން ނުވަތަ ތިން ބައިވެރިން އެބަ ތިއްބެވި ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވާ. ޓީމް ހިލާލީގެ ކުޅުންތެރިންނަކީ އެކެއް އާއިޝަތު ޒަހާ، ދޭއް އަމްރާ އަޙްމަދު، އަދި މީގެ އިތުރަށް ތިންވަނަ ބައިވެރިއެއްގެ ގޮތުގަ އަލްއުސްތާޛް މުޙައްމަދު ޔާމީން އިބްރާހީމް. އިނގޭތޯ މީ ޓީމް ހިލާލީގެ މެމްބަރުންގެ ގޮތުގަ ބައިވެރިވާ ބޭފުޅުންނަކީ. ދެން ޓީމް ވެލާނާ، ޓީމް ވެލާނާގަ ވެސް ތިން ކުޅުންތެރިން، އާއިޝަތު އަރޫޝާ، އަޙްމަދު ސަދޫފް މޫސާ، މީގެ އިތުރަށް އަލްއުސްތާޛް އަލީ ރަޝީދު. އިނގޭތޯ؟ އެހެންވީމަ ހުރިހާ ބަހުސް ބައިވެރިންނަށް ވެސް އަޅުގަނޑުމެންގެ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން އެދެނީ ކާމިޔާބީއަށް. އެކަޑަމީގެ އަދި ހެރިޓޭޖް މިނިސްޓްރީގެ ވަރަށް ޝަރަފްވެރި އިއްޒަތްތެރި ބޭފުޅުން އަޅުގަނޑުމެންގެ މި ލައިވްގަ އެބަ ތިއްބެވި. އަދި މީގެ އިތުރަށް ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ފޭސްބުކް މެދުވެރިކޮށް ވެސް އެބަ ބައްލަވަމުން ގެންދަވާ. އަދި މީގެ އިތުރަށް ޓީވީ މެދުވެރިކޮށް ވެސް މި ބަހުސް ބައްލަވާނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު މި ފާހަގަކުރި މައިގަނޑު ހަތް ނުކުތާއަށް ސަމާލުކަން ދީގެން ބަހުސް ކުރިއަށް ގެންދިއުމަށް އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްދެން. ކޮންމެ ބައިވެރިޔަކަށް ވެސް ބަހުސް ކުރުމަށް ލިބޭނީ 4 މިނެޓާ 5 މިނެޓާ ދެމެދުގެ ވަގުތުކޮޅެއް. ވަގުތު ހަމަވުމާ އެކުގަ ރަނގަބީލް ޖެހޭނެ، އެހާ ހިސާބުން މި ބަހުސް ހުއްޓާލަން މި ޖެހިވަޑައިގަންނަވަނީ. އިނގޭތޯ؟ އަޅު މިހާ ހިސާބުން މި ބަހުސްގެ ތަރުތީބު ހަމަޖެހިފަވާ ގޮތް ވެސް ދަންނަވާލާނަން. އޭރަށް ފަހަރެއްގަ ތިކުދިންނަށް ތައްޔާރުވާން ކޮންމެސް ވަރަކަށް ފަސޭހަ ވެދާނެ. ބަހުސް ކުރާނެ ގޮތުގެ ތަރުތީބަކީ އެންމެ ފުރަތަމަ ވާހަކަ ދައްކާނީ ޓީމް ހިލާލީގެ ފަރާތުން އާއިޝަތު ޒަހާ. ދެވަނަޔަށް ވާހަކަ ދައްކާނީ ވެލާނާގެ ފަރާތުން އާމިނަތު އަރޫޝާ. ތިންވަނަޔަށް ޓީމް ހިލާލީގެ ފަރާތުން އަމްރާ އަޙްމަދު. އަދި އެއަށްފަހުގަ ޓީމް ވެލާނާގެ ފަރާތުން އަޙްމަދު ސަދޫމް މޫސާ. ދެން އެއަށްފަހުގަ ޓީމް ހިލާލީގެ ފަރާތުން އަލްއުސްތާޛް މުޙައްމަދު ޔާމީން އިބްރާހީމް. މީގެ އިތުރަށް ޓީމް ވެލާނާގެ ފަރާތުން އެންމެ ފަހު ބައިވެރިއެއްގެ ގޮތުގަ އަލްއުސްތާޛް އަލީ ރަޝީދު. މިހާ ހިސާބުން އަޅުގަނޑު ބަހުސްގެ ފުރަތަމަ ބައިވެރިޔާ ފުރުސަތު އަރުވާނަން. ކޮންމެ ބައިވެރިޔަކަސް ފުރުސަތު އެރުވުމުގެ ކުރިން އަޅުގަނޑު އެބޭފުޅެއްގެ ނަން މި ފާހަގަކޮށްލާނަން ނުވަތަ މެންޝަން ކޮށްލާނަން. އެންމެ ފުރަތަމަ ޓީމް ހިލާލީގެ ފަރާތުން އާއިޝަތު ޒަހާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، އެކަލާނގެ ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. މި ބަހުސްގެ ޝަރަފްވެރި މެހްމާން އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ކާނަލް، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، މި ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑުގެ އަޑު ދުރާ ގާތުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭގެ ބަހުސްގެ މައުޟޫޢަކީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން ވަކާލާތު ކުރަމުން ގެންދާނީ މައުޟޫޢާ އެއްކޮޅަށް އަދި ހަގީގަތާ ވެސް އެއްކޮޅަށް. މައުޟޫޢުގައިވާ މުހިއްމު ނުކްތާތަކަށް ބަލާލާއިރު، ގައުމީ އަމިއްލަ ވަންތަކަން އަޅުގަނޑުމެން މި މާނަކުރަނީ އެ ގައުމެއްގެ ގައުމިއްޔަތު އާރޯކޮށް ތާޒާ ކުރުމަށްޓަކާ ބޭނުންވާ އެންމެހާ ބަހާތަކާ އުޅުމާ ގުޅުންތައް އަދި އެ ގައުމެއް ރަމްޒުކޮށްދޭ އެންމެހާ ނިޝާންތައް ޝާމިލްވާ ގޮތަށް. ޒުވާނުން އަޅުގަނޑުމެން މި މާނަކުރަނީ ސްކޫލް ދައުރު ނިމި ގައިގާ ގައުމަށް ޚިދްމަތްކުރުމުގެ ހަކަތަޔާ ބުންވަރު ހުރި މަސައްކަތްކުރާ އުމުރުފުރާގެ މީހުންނަށް. ދަންނަވަންތޯ އަލިފްދާލުގެ ތައުލީމާ ސައިންސާ ސަޤާފަތާ ބެހޭ ޖަމިއްޔާގެ ވެބްސައިޓްގަ ޒުވާނުން މާނަކޮށްދެމުން އެ ޖަމިއްޔާއިން ބުނަނީ، ވަކި އުމުރުފުރާއަކަށް ޒުވާނުން ގިންތިކުރުމަށްވުރެ މީ މާ ފުޅާ ދާއިރާއެއް ކަމެކޭ. ވީއިރު ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ޒުވާނުން މާނަ މިކުރަނީ ކުޑަކުދިން ކަމުގަ ނުވާ، އުމުރުން ދުވަސްވީ މީހުން ކަމުގަ ވެސް ނުވާ މީހުންނަށް. މައުޟޫޢުގަ އެންމެ މި ލަފްޒު އޮތުމުން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް، އަދި އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށް. އޭގެ މާނައަކީ އެހެނިހެން ކަންކަމުން އަދާކުރަންޖެހޭ އެއްވެސް ދައުރެއް ނެތެކޭ ނޫން އިނގޭތޯ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވަނީ، اغتنم خمسا قبل خمس، شبابك قبل هرمك. ފަސް ކަމެއްގެ ކުރިން ފަސް ކަމެއްގެ ފައިދާ ލިބިގަންނާށޭ، މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. އާދެ، މި ޙަދީޘް ބަސްފުޅަށް އަޅުގަނޑުމެން ވިސްނާލީމާ ވެސް އެންމެ ފުރަތަމަވެސް ފެންނާން މިއޮތީ މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ލިބިގަންނަ ވާހަކަ. ދީނަށް އުޅެވޭނީ ޒުވާން އިރުގަ، މުސްކުޅިވެ ގައިބާރު ދެރަވީމާ އެކަން ކުރަން އުޅެވެން ގިނަ ފަހަރަށް އޮންނާނެ ނުވެފަ. އެހެންވީމާ މިކަމުން ވެސް ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށްކަން އަޅުގަނޑުމެންނަށް ސާބިތުވޭ، އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ވީހިނދު އަބަދުވެސް އަޅުގަނޑުމެން ނަމޫނާއަކަށް ބަލަންވީ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ކޮންމެ ހިސާބަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނާން އޮންނާނީ މުޅިން ވެސް އިސްލާމުންގެ އަމިއްލަ ވަންތަކަން ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރެއްވި މަންޒަރު. އެކަލޭގެފާނުގެ އިރުޝާދުގެ ދަށުން މަސައްކަތް ކުރެއްވި ޒުވާން ޞަޙާބީންނާއެކު މައްކާގެ ރަށްބޭރުގަ ހުރި ކުޑަކުޑަ ގަނޑުވަރަކުން ދިއްލާލި އަލިގަދަ ނޫރު މަދީނާގެ ދޮން ނަލަ ކަނދު ރުއްތަކާ ހަމަޔަށް ފޯރާ މުޅި ދުނިޔޭގެ ހަތަރު ބިތަށް އިސްލާމީ އަލިގަދަ ނޫރު ފެތުރިގެންދިޔަ. އިސްލާމީ ތާރީޚަށް ބަލާލާއިރު އާދެ، އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ ޢަލީ ބިން އަބީ ޠާލިބް، ޢުސްމާން ބިން ޠަލްޙާ، ޢިމާދުއްދީން ޒިންގީ، ޤުތައިބާ ބިން މުސްލިމް، ޞަލާޙުއްދީން އައްޔޫބީ ފަދަ ބޭފުޅުން ކުރައްވާފައިވާ މަސައްކަތްތަކަށް އެކަނި ބަލާލިޔަސް މިކަން އަޅުގަނޑުމެންނަށް ސާބިތުވެގެންދޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ގެއްލި ނެތެމުންދަނިކޮށް ބޮޑުބެރު ނަގާ ކޮޅަށް ޖެހީ ކޮންބައެއްތޯ؟ ޒުވާނުން. މިނޫނަސް ޒުވާން ޅެންވެރިން މިނޫނަސް ޒުވާން ޅެންވެރިން ކުރައްވާ މަސައްކަތުގެ އަގުވެސް އަޅުގަނޑުމެން ވަޒަން ކުރަންޖެހޭ. ގައުމަށް ދިމާވާ ކޮންމެ ބޮޑު ކަމެއްގަ ޅެންވެރިން އަންނަނީ މަސައްކަތުގެ ފޯރި ހިފަހައްޓާ ނެގެހެއްޓުމަށްޓަކާ އެމީހުންގެ ހުނަރުވެރިކަމުގެ ބޭނުން ކުރަމުން. ހަމަ އެއާއެކު ކުޅަދާނަ ވާހަކަދެއްކުންތެރިޔާ، ތާރީޚު ލިޔުންތެރިޔާ މުޙައްމަދު ޝިފާންމެން ފަދަ ބޭބޭފުޅުންގެ މިންނެތް މަސައްކަތްޕުޅަކީ މިއަދު ދިވެހިން ޝުކުރުވެރިވުން ހައްގު މަސައްކަތްތަކެއް. ދިވެހި އާބާދީއަކީ ޒުވާން އާބާދީއެއް. ތަފާސް ހިސާބުތައް ދައްކާގޮތުން ދިވެހިރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބަޔާ ގާތްކުރާ އަދަދަކަށް ޒުވާނުން އެބައުޅޭ. ތައުލީމީ ޖީލެއް ބިނާކޮށް ދިވެހިން ހޭލުންތެރިކުރުމުގެ މަސައްކަތް ކުރާ މުދައްރިސުންގެ ވެސް ބޮޑު އިންސައްތައަކީ ޒުވާނުން. މިއަދު ޑިގްރީތަކާ މާސްޓަރސްތައް ހަދައިގެން ދިވެހި ޒުވާން ޓީޗަރުން ނުކުމެ ޒަމާނުއްސުރެން ތައުލީމީ ދާއިރާއިން ބިދޭސީން ދުރުކޮށް، މިއަދު ތައުލީމީ ދާއިރާ ވަނީ ދިވެހިކޮށްފަ. މިއަދު އިލްމީ އެތައް ޒުވާނުންނެއް ދަނީ ދިވެހި ގައުމަށް ތައުލީމީ ދާއިރާއަށް ޚިދުމަތް ކުރަމުން. މީނުންތޯ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމަކީ؟ އާދެ، އެހެންވެ ތިބޭފުޅުންނާ އެއްބަސްނުވެ ދަންނަވަން ޖެހެނީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އާދެ، 20 ވަނަ ގަރުނުގެ ދިވެހި ތާރީޚަށް ބަލާލާއިރު ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެއްވީ ޒުވާނުންކަން ހާމަވަނީ ރައީސް މުޙައްމަދު އަމީންގެ ހަޔާތްޕުޅުން. ރައީސް އަމީން އަލީގަޅު މުސްލިމް ޔުނިވަރސިޓީގަ މެޓްރިކިއުލޭޝަނާ ހަމަޔަށް ކިޔަވާ ވިދާޅުވާން ހުންނަވާ ގައުމިއްޔަތު ފުނޑުފުނޑުވެފައިވާކަން އެނގިވަޑައިގެން އަނބުރާ ރާއްޖެ ވަޑައިގެން އަލުން ގައުމިއްޔަތު ދެމެހެއްޓުމުގެ މަސައްކަތްޕުޅު ފެއްޓެވި. އަތިޔަތުއް ރަޙުމާނަށާ ބޮޑުނާކުޅަށް ގޮސް ބަހުސްކޮށް ހެއްދެވި ވާހަކަދެއްކުންތެރިކަމުގެ ފަންނުގެ ޒަމާނީ ބިންގާ އަޅުއްވާ ދެއްވި. ދިވެހި އަދަބުގެ ފިރުކި ފިރުކި އޮއްވާ ހިނގޭނެ މަގު ފަހިކޮށްދެއްވި. އަދަބީ ބަގީޗާއިން އެތައް ގިނަ މާމެލާމެލި ޒުވާންކަމުގެ ރޫހާއެކު ތައާރަފްކޮށްދެއްވި. ދިވެހިރާއްޖޭގަ ޑިމޮކްރަސީގެ ބިންގާ އެޅުއްވުމަށް މަގުފަހިކޮށްދެއްވި. އަމިއްލަ އުފެއްދުންތެރިކަން އިތުރުކޮށް ދިވެހިންގެ އިޤްތިޞާދީ ގޮތުން ހިންދެމިލުމަށް ފައިނެންގެވި. އަމިއްލަ ފައިސާ ފުރަތަމަ ފަހަރަށް ޗާޕުކުރެއްވި. މިކަންކަމުން ވެސް އެނގޭނުންތޯ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށްކަން. 2006 ވަނަ އަހަރު އެރަން ގްރޭސް ލިޔުއްވި ފޮތް Postmodernism and the Environmental Crisis މި ފޮތުގެ 145 ވަނަ ސޮފްހާގައި އޭނާ ބަޔާންކުރައްވަނީ، މިއަދު ދުނިޔެއަށް ކުރިމަތިވަމުން އަންނަ ތިމާވެށީގެ މައްސަލަތަކަށް ހައްލު ހޯދުމުގަ އެންމެ ބޮޑު ރޯލެއް އަދާކުރެވޭނީ ޒުވާނުން ކަމަށް. މިގޮތުން އެކި ޖަމިއްޔާ ޖަމާއަތްތަކުގަ ފަރުދީ ފެންވަރުގައި ވެސް ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ އެންމެ ބޮޑު ރޯލެއް އަދާކުރަނީ ޒުވާނުން ކަމަށް އޭނާ ބަޔާންކުރައްވާ. އަދި ދިވެހިރާއްޖޭގެ މިއަދުގެ ހާލަތަށް އަޅުގަނޑުމެން ރިއާޔަތްކުރާއިރު ވެސް މި މަންޒަރު ފެނޭ، އެހެންނޫންތޯ؟ ތިމާވެށި ހިމާޔަތްކުރުމަށް އުފައްދާފައި ހުރިހާ ޖަމިއްޔާގައި ވެސް އިސް ދައުރެއް އަދާ ކުރަނީ ޒުވާނުން. ފަރުދީ ފެންވަރުގައި ވެސް ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ އެންމެ ގަދައިން އަޑުއުފުލަނީ ޒުވާނުން. އެހެންވީމާ މިކަމުން ވެސް އަޅުގަނޑުމެން އެނގެންދަނީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގައި އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށްކަން. މީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. މިއަދު ދިވެހިރާއްޖެ ދިމާވެފައިވާ އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކުރުމުގައި ވެސް ނަގާ ކިޔާ އުޅޭތަން މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ޒުވާނުން. ޖިންސީ އަނިޔާގެ އެކި މައްސަލަތަކާ އިޖްތިމާޢީ ތަފާތުކުރުންތައް ނައްތާލުމަށްޓަކާ އަޑުއުފުލާ އެތައްހާ ޒުވާނުންނެއް މިއަދު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ތަފާތު އެކި ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތަކުގެ ޒަރީއާ މިއަދު ޒުވާނުން މިގެންދަނީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގެ މަސައްކަތް ކުރަމުން. މީގެ އިތުރުން 2018 ވަނަ އަހަރު އެމިލީ އަދި ސްޓޭސީ ލިޔުއްވި ފޮތް Nationalism, Social Movements and Activism in Contemporary Society ގައި ބަޔާންކުރައްވާފައިވާ ގޮތުގައި، އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކޮށް، ގައުމުގެ އިޖްތިމާޢީ ފޭރާން ހަރުދަނާ ކުރުމުގައި އެ ގައުމުތަކުގެ ޒުވާނުން އަދާކުރަމުންދާ ރޯލްގެ ސަބަބުން އެ ގައުމުތަކުގެ އަމިއްލަވަންތަކަން ދެމެހެއްޓުމަށް މަގުފަހިވޭ. މި ފޮތުގައި ބަޔާންވެފައިވާ ގޮތުގައި ޒުވާނުން ހޭލަމޭލަވެ އުޅެން ފެށުމުން މުޖްތަމަޢުގެ ހަމަޖެހުން ގާއިމުވުމަށް ފަސޭހަވޭ. އެހެންކަމުން ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގައި އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ އިނގޭތޯ. ތިޔަބޭފުޅުން މިއަދު ކުރައްވާ ބޮލެއް ނެތް ބިތެއް ނެތް ދައުވާގައި ތިބޭފުޅުން އަދި އިތުރަށް ވަސް ވިސްނަވަން އަޅުގަނޑު ދަންނަވަން. އެހެންނޫނީ އަޅުގަނޑު ދެންނެވޭނީ ލަކުޑީގެ ވަނަވަރު ނޭނގުމުން ޅޮސް ދަނޑި ހެދޭނެ ދޮށްޓަކަށް، މަކުޑީގެ އިސްކުރު ދޫވުމުން ދޮރު އެއްލެވޭ ކުނި ކޮށްޓަކަށް، ކުޑީގެ އުނދަގޫ ބޮޑުވުމުން އެރޭ މައްޗޭ ކޮށްޓަކަށް، ސިކުނޑީގެ ވިސްނުން ކޮށިވޭ ގޮލާލުމުން ކުޑަ ފޮށްޓަކަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އާއިޝަތު ޒަހާ. އަޅުގަނޑުމެންގެ މިނިވަން ބަހުސް 2020ގެ ފުރަތަމަ ބައިވެރިއެއްގެ ގޮތުގަ މި ބަހުސް ކުރީ އާއިޝަތު ޒަހާ، ޓީމް ހިލާލީގެ ފަރާތުން. މިރޭގެ މައުޟޫޢަކީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. މައުޟޫޢާ އެއްކޮޅަށް ވާހަކަ ދައްކަވަމުން މިގެންދަނީ ޓީމް ހިލާލީ، މައުޟޫޢާ ދެކޮޅަށް ވާހަކަ ދައްކާނީ ޓީމް ވެލާނާގެ ފަރާތުން. މިހާ ހިސާބުން އަޅުގަނޑު ދެވަނަ ބަހުސްގެ ދެވަނަ ބައިވެރިޔަކަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑުމެން ފާހަގަކުރި އިރުޝާދުތަކަށް ކަމޭ ހިއްތަވާނެ ކަމަށް އުއްމީދު ކުރާ. އަދި މީގެ އިތުރަށް ބަހުސްގެ 4 މިނެޓާ 5 މިނެޓާ ދެމެދުގެ ވަގުތު ހުރިހާ ބޭފުޅުންނަށް ވެސް ލިބިވަޑައިގަންނަވާނެތީ އެކަމަށް ސަމާލުކަން ދިނުމަށް ހުރިހާ ބޭފުޅުންގެ އަރިހުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ދެވަނަ ބައިވެރިޔަކީ ޓީމް ވެލާނާގެ ފަރާތުން އާމިނަތު އަރޫޝާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޖީލެއްގެ މާ ފަހުން އައި ޖީލެއްގެ ގިނަ ނުވާހާ މީހުންގެ ނަފްސުތައް ވެސް ނުތުފާކުން އެލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލުން އަޞްޙާބުން ޝާމިލް ކުރަން. އެކަޑަމީގެ އެންމެހާ އިސްވެރިން، 56 ވަނަ މިނިވަން ދުވަހުގެ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސް ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި ކުރިއަށް މިދާ ބަހުސްގެ މައުޟޫޢަކީ ޤައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އަދި އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމު މިރޭ ވަކާލާތު ކުރަމުން ގެންދާނީ މައުޟޫޢާ ދެކޮޅަށް. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ އަޅުގަނޑުމެން މައުޟޫޢު މާނަ ކުރާ ގޮތް. ޤައުމީ އަމިއްލަވަންތަކަން މާނަކުރާއިރު ދިވެހި ރާއްޖޭގެ ސަތަހައިގެ ކަނޑާ ފަޅާ ވަޔާ އެއްގަމާ މި ހުރިހާ މުއްސަނދިކަމަކުން ނަފާ ހޯދާއިރު ފިކުރާ ހިޔާލާތުން އުފައްދާ ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެންގެ ވަންތަކަން އަދި ދިވެހި ވަންތަކަން، ދިވެހި އަސަރު، ދިވެހި ވައްޓަފާޅިއާ އުސްލޫބު އަދި ދިވެހިންގެ ގޮތް ހިމެނުމަށް އަޅުގަނޑުމެން މި މާނަކުރަނީ. ދަމަހައްޓާ ނެގެހެއްޓުން މާނަކުރާއިރު އެކަންކަން ދިރުވާ އާލާކޮށް އަޅުގަނޑުމެންގެ ހިތާ ފުރާނަޔާ އުފެއްދުންތެރިކަމުން އަޅުގަނޑުމެންގެ ޅަ ސިކުނޑިތަކާ، ޒުވާން ސިކުނޑިތަކާ، ގައުމަށް ނޭވާލެވޭ ކޮންމެ ދިވެހި ދަރިއެއްގެ ހިތްތަކުގަ އެކަންކަން ބިންވަޅު ނަގާ، އެކަންތައްތަކަކީ ގައުމިއްޔަތުގެ އަސްލު ކަމުގަ ދެކުން. އަޅުގަނޑުމެންގެ ބަސްމަގާ އަމަލުތަކާ އަދި ކުރާ ކޮންމެ ކަމެއް ވެސް، އެ ކޮންމެ ކަމަކުން ވެސް މިކަންކަން ފެނުން. އެންމެ ބޮޑު ދައުރެއް އަޅުގަނޑުމެން މާނަ ކުރަން ވިސްނާލާއިރު، އެންމެ މި މައުޟޫޢު ތައްޔާރު ކުރިއިރު އޮޅިގެން ލިޔެފަ އޮތް ގޮތް ނޫންކަން އަޅުގަނޑަށް ވަރަށް ސާފު. އަދި އަޅުގަނޑުމެންނަށް މިހާރު މި ފެނިގެންދާ މަންޒަރަކީ ޒުވާނުންނޭ ކިޔަން އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ރަސޫލު ކަމާގެން ފޮނުއްވިއިރު، އަޅުގަނޑުމެންގެ މާތް ރަސޫލާގެ އުމުރުފުޅަކީ 40 އަހަރު. އަޅުގަނޑުމެންގެ މިރޭ ބަހުސް ކުރަމުން މި ދާއިރު، އަޅުގަނޑުމެންގެ ގައުމުގެ ހާލަތު އޮތްގޮތް ބަލާލުން ވަރަށް މުހިއްމު. ދިވެހި ރާއްޖޭގެ ޒުވާނުންގެ ގޮތުގަ ފާހަގަ ކުރާ އުމުރަކީ 35 އަހަރާ ހަމައަށް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާއަށް އެ އެންގެވި އެންގެވުން އެއީ އިލާހީ އަމުރެއް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ގައުމުގަ މި ދަންނަވާ އެ އިދިކޮޅު ޓީމުގެ ބައިވެރިޔާ ވިދާޅުވި ފަދަ ޒުވާނުން އެބަ އުޅޭތޯ؟ މީ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް. އާދެ، ޒުވާނުންނަކީ ވެސް ގައުމު ބިނާ ކުރުމުގަ މުހިއްމު ބައެއް. ނަމަވެސް އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރެވޭނީ ޒުވާނުންނަކަށް ނޫންކަން މީ އަޅުގަނޑުމެން މިރޭ ފާހަގަކޮށްލަން މި ބޭނުންވާ ކަމަކީ. އާދެ، މީ ހަމައެކަނި ޒުވާނުންގެ ބޮލަށް މަތިކޮށްލައިގެން ތިބެވޭ ވަރަށްވުރެ މާ ބޮޑު ކަމެއް އިނގޭތޯ. އަޅުގަނޑާ އަޅުގަނޑު ޓީމު ހަމަ މިރޭ ކުރިއަށް އޮތް ތަނުގައި ވެސް ދަންނަވާނީ މީ އަޅުގަނޑުމެންނަށް ހަމައެކަނި ޒުވާނުންގެ ބޮލުގަ އަޅުވައިގެން ތިބެވޭވަރު ކަމެއް ނޫނޭ. ގައުމީ އޮނިގަނޑާ ގައުމިއްޔަތުގަ ހުރި މައްސަލަތައް ހައްލުކުރުމޭ އެންމެ މުހިއްމު ކަމަކީ. އަޅުގަނޑުމެން ގާނޫނު ހަދާ މަޖިލީހުން ހަދަންޖެހޭ ގާނޫނުތައް ހަދައިގެން، ޒުވާނުންނަށް ދޭންޖެހޭ ރަނގަޅު ތަރުބިޔަތާ ތައުލީމް ދީގެން، އަދި މައިންބަފައިން އެދޭ ތަރުބިޔަތަކީ ހަރުދަނާ ތަރުބިޔަތަކަށް ހަދައިގެން މެނުވީ އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމާ މިކަންކަން ކުރިއަކަށް ނޭރުވޭނެ. އަދި މިއަދު އަޅުގަނޑުމެން ގައުމު 21 ގަރުނުގެ ރާޅުބާނިތަކުގެ ތެރޭ އުފެއްދުންތެރިކަމާއެކީ ގައުމިއްޔަތުގެ ގައުމިއްޔަތު ސަލާމަތް ކުރެވެން އަންނާނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ނަގަހައްޓައި، އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެން މިނިވަން ސިޔާސީ ދައުލަތެއް ގޮތުގަ ދެމެހެއްޓިގެން، އަދި މިއަދު އަޅުގަނޑުމެންނަށް ރަނގަޅު ތައުލީމާ ތަރުބިޔަތު ލިބިގެން، އަޅުގަނޑުމެންނަކީ ގައުމުދެކެ ލޯބިވާ، ގައުމަށް ވަފާތެރި ލޯބިވާ ދަރިންތަކަކަށް ވެވިގެން، ގައުމަށް ހޭހަން ކުރާނެ، ނުކުންނާނެ ރަނގަޅު ޖީލެއް އުފެދިގެން. އެހެންވެ މި ދަންނަވަނީ މި ބޭފުޅުން އަދި އަޅުގަނޑުމެން ގައުމުގެ ޒުވާނުންގެ ހާލަތު ކީއްވެގެން ބާއޭ އަޅުގަނޑު ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް. އަޅުގަނޑަށް ހަމަ ފެނިގެން މިދިޔަ އަޅުގަނޑުގެ އިދިކޮޅު ޓީމުގެ ބައިވެރިޔާ ޒުވާނުންނޭ ކިޔާ ވަރަށް ފޮނި އަސަރުގަދަ ވަރަށް ބަލާޣާތްތެރި ރީތި އިބާރާތަކުން ވާހަކަ ދައްކަމުން ވަޑައިގެންނެވިތަން. އެކަމަކު އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ މި ބޭފުޅާ މި އުސްތާޒް ޖަމީލް ދީދީ ވިދާޅުވި ވާހަކަފުޅު ހަނދުމަފުޅު އެބަހުރިތޯ ނޫނީ ވާހަކަ ކިޔާދިން ބާއޭ. އެއީ އެކަނި މީހެކޭ އަނދިރި ކޮޓަރީގެ ކަނާ ދިމާލަށް އެނބުރިގެން އިނދެ، ކާން ގެނައްޔާ ކައޭ، ބޯން ގެނައްޔާ ބޮއޭ. ކިޔަމުން ގެންދޭ، އައީ ވެސް އެކަންޏޭ، ދާނީ ވެސް އެކަންޏޭ. ކޮބައިތޯ އަޅުގަނޑުމެން ގައުމުގެ ޒުވާނުންގެ ހާލަތަކީ؟ އާދެ، އެ ބިތަށް ޖެހި، މި ބިތަށް ޖެހި، އެ ޒުވާނުން ތިބީ ވެއްޓިފަ އިނގޭތޯ. މި ބޭބޭފުޅުން އަޅުގަނޑުމެން މި ދަންނަވާ ގައުމިއްޔަތާ އަޅުގަނޑުމެން މި އާލާ ކުރަން ބޭނުންވާ ކަންކަން ކިހިނެއްތޯ މި ބޭފުޅުންނަށް ވިސްނޭނީ. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަން ބޭނުންވަނީ އެބޭފުޅުންނާ މިރޭ އެއްބަސް ވެވޭކަށް ނެތޭ. އާދެ، އަޅުގަނޑުމެންނަށް ދާދި މިދާކަށް ދުވަހު ފެނިގެން ދިޔަ މަންޒަރެއް މީ. ވަރަށް ހިތާމަވެރި ކަމެއް. އަޅުގަނޑުމެން މުޅި ދުނިޔެއަށް ފެނިގެން މިދިޔައީ ކޮވިޑް 19ގެ ވައިރަސް ފެތުރިގެން ދިޔަތަން. އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް މާޗު މަހު ކޮވިޑް 19 އައިސް އަޅުގަނޑުމެން ދޮރުގަ ޓަކި ޖަހާލިއިރު، އަޅުގަނޑުމެން މި ތިބީ ރަން ކުލަ، ނޫ ކުލަ، ފެހި ކުލަ، އަޅުގަނޑުމެންގެ ޖައްވުން ފެނޭ، ދިވެހި އުޑުން ފެނޭ ކިޔާ ބޭރު މީހުންނަށް ދިވެހި ރާއްޖޭގެ ރީތިކަން ވިއްކައިގެން އެކަމަށް ފަޚުރުވެރިވޭ. އެހެން ތިއްބާ ކިހިނެއްތޯ ދެން ކަންތައް ވީ؟ އާދެ، އަޅުގަނޑުމެންނަށް ދެން ވެގެން ދިޔައީ، އާދެ، މުޅި ދުނިޔެ ދިޔައީ ފުރަބަންދަށް، ދިވެހި ރާއްޖެ ދިޔައީ ފުރަބަންދަށް. ދެން ކިހިނެއްތޯ ވީ؟ ކޮބައިތޯ ބޭފުޅުން ވިދާޅުވާ ޒުވާނުން؟ އާދެ، އަޅުގަނޑުމެން ފުރަބަންދަށް ދިޔުމުން އަޅުގަނޑުމެންގެ ބޮޑު ލާރި ލިބޭނެ މިންވަރު ވެސް ނެތިގެން ދިޔައީ. އަޅުގަނޑުމެން ކީއްތޯ ވާނީ؟ ކުރިންސުރެ އަޅުގަނޑުމެންގެ މި ޕްރައިމަރީ އިންޑަސްޓްރީތަކަށް އަޅުގަނޑުމެން ބާނަމުން ގެންދިޔަ މަސްކޮޅު، އަޅުގަނޑުމެންގެ ދަނޑުވެރިން ހައްދަމުން ގެންދިޔަ ތަކެތި، މިތަކެއްޗަށް ބަރޯސާ ވެފަ އޮތްނަމަ، މިދެންނެވި ދަތި ދަނޑިވަޅުގައި ވެސް އަޅުގަނޑުމެންނަށް ފައިސާ ފޮއްޗެއް ލިބޭނެ ގޮތެއް ނުވަތަ ވިއްކާލާނެ މަސްކޮޅެއް ވެސް އޮތީސްކަން ޔަގީން. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އެބަ ޖެހޭ ތަރުތީބު ކުރަން. އޭރުން ތިބޭފުޅުން ތިޔަ ވަކާލާތު ކުރައްވާ ޒުވާނުން ވެސް ހަމަހޭގަ ތިބެގެން އަޅުގަނޑުމެންގެ ގައުމުގެ ކަންކަމާ ވިސްނޭނީ. ދެން ދުނިޔޭގެ، ދަންނަވަންތޯ، ދުނިޔޭގެ 64 ގައުމަކަށް ފީނާ، އެ ގައުމުތަކަށް ޒިޔާރަތްކޮށް، އަދި ރާއްޖޭގެ ވެސް ފަރުތަކާ، ރިސޯޓްތަކާ، އަދި މި ރިސޯޓްތަކުން ލިބޭނެ މަންފާތަކާ، އެކަނޑުގަވާ ދިރުންތަކާ، މި ދިރުންތަކާ ގުޅޭ ގޮތުން ފޮތްތައް ހަތަރު ބަހަކުން ލިޔެ، އެ ފޮތްތައް ޝާއިޢުކޮށްފައިވާ ފަރާތަކުން ކީކޭތޯ ވިދާޅުވަނީ؟ އެ ފަރާތަކުން އެބޭފުޅާ ވިދާޅުވަނީ، ދުނިޔެއަށް ބުރުޖަހާ މަސްމަހަށް ބުރުޖަހަން ފަށާ، އަދި އަރާމުކޮށް، އަދި ބުރު ނިންމާލާ ތަނަކީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ. މިތަނުން ފެންނަ މަސްމަހާ މެހީގެ ތާސީރު ތަފާތުވެފަ އާދަޔާ ހިލާފު ކޮލިޓީއެއް. ނަމަވެސް އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، އެއްކަލަ އަޅުގަނޑުގެ އިދިކޮޅު ޓީމުގެ ބައިވެރިޔާ ވިދާޅުވި ޒުވާނުން ކޮބާތޯއޭ؟ ކޮން ޒުވާނެއްތޯއޭ މިފަދަ ދިރުންތައް ދިރާސާކޮށް، މިފަދަ ދިރުންތަކާ ބެހޭގޮތުން ގައުމީ އުފެއްދުންތެރިކަން ކުރިއަރުވާ ތަރައްގީ ކުރަން މަސައްކަތް ކުރަނީ؟ މިފަދަ ކަންކަން އަޅުގަނޑުމެން ގައުމު ނުފެންނަހާ ހިނދަކު ކިހިނެއްތޯ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ އެއްބަސްވެވޭނީ؟ އަޅުގަނޑުމެން ކަނޑުގަ އުޅޭ މަސްތަކުގެ ކޮލިޓީ ކިތަންމެ ރަނގަޅު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ގައުމުގަ މިއަދު މި ފެންނަ ޒުވާނުންގެ ކޮލިޓީ ނެތް އިނގޭތޯ؟ އަޅުގަނޑުމެން އުފައްދަންވީ ކަމަކީ، މި ބޭފުޅުން މި ޒުވާނުން ރީޗާޖް ކުރާނެ ބެޓަރީއެއް ނޫންތޯ؟ އެހެންވެ އަޅުގަނޑު ތިބޭފުޅުންނާ މިރޭ އެއްބަސްވެވެން ނެތީ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރާސާ ކުޅުމަށް އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ވަސީލަތްތަކުގެ ބޭނުން ހިފާ، ނަފާވާނެ އެންމެހާ މަގުތައް ހޯދާ މި މަގުތައް ކޮށާ. އޭރު އިނގޭތޯ އަޅުގަނޑުމެން މިއަދު އިންދަމުން މިގެންދާ ގަސްތަކުން އަޅުގަނޑުމެންނަށް ކުރިއަށް މަންފާއެއް ލިބޭނެ، މި ގަސްތައް ފޯއްދޭނީ. އަދި އެހެންކަމުން އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، މީ ވަކި ޒުވާނުންގެ ބޮލުގަ އަޅުވާ އަޅުގަނޑުމެން ނިންމާލެވޭވަރު މާ ބޮޑު ކަމެކޭ. މީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ހުރިހާ މުއައްސަސާތަކާ، ހުރިހާ ރައްޔިތުންނާ، ހުރިހާ އަފްރާދުން އެކީ އެކަތިގަނޑަކަށް ވެގެންނޭ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރެވެން އަންނާނީ. އެހެންކަމުން އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް އަދަށްވުރެން ފަހި މާދަމައެއް ދެކެވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އާމިނަތު އަރޫޝާ. އަރޫޝާ އެ ވާހަކަ، އަރޫޝާ މި ތަމްސީލް ކުރީ ޓީމް ވެލާނާ. ވަރަށް ފޯރި ގަދަކޮށް އަޅުގަނޑުމެންގެ ބަހުސް މި ދަނީ. ދެ ބައިވެރިން މިހާރު ބަހުސްކޮށް މި ނިންމާލީ. ކޮންމެ ޓީމެއްގަ ވެސް ތިން ބައިވެރިން، މުޅި ބަހުސްގަ ޖުމްލަ ހަ ބައިވެރިން ބައިވެރިވާނެ. އަދި އެއްފަހަރު ހަމަ ހުރިހާ ބަހުސްގެ ބައިވެރިންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން ބޭނުންވޭ. އަޅުމެން ބަހުސް ކިތަންމެ ބޮޑަކަށް ފޯރި ގަދަވެގެން ދިޔަސް އަޅުމެން ފާހަގަކުރެއްވި އުސޫލުތަކުގެ ހުރިހާ ބޭފުޅުން ވެސް ހިފަހައްޓަވާތި. އަޅުމެންގެ މި މިނިވަން ބަހުސް 2020 ފެށުމުގެ ގޮތުން އަމީރު ވެސް ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެންގެ މައިގަނޑު ބޭނުމަކީ ބަހުސް އަޑުއައްސަވާ ބޭފުޅުންނަށް ވެސް މުހިއްމު މައުލޫމާތުތަކެއް ތި ބަހުސްގެ ބައިވެރިންގެ ފަރާތުން ލިބިގެން ދިޔުން. މިރޭގެ މައުޟޫޢަކީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. މައުޟޫޢާ އެއްކޮޅަށް ދެން ވާހަކަ ދައްކާނީ މި ހިލާލީ ޓީމްގެ ފަރާތުން އަމްރާ އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، އެކަލާނގެ ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. އަޅުގަނޑުގެ ބަހުސް އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ގައުމީ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ ބުނެ، މިރޭ މިކުރެވޭ ހޫނުގަދަ ބަހުސްގަ އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން ވަކާލާތު ކުރަމުން މިދަނީ މި މައުޟޫޢާ އެއްކޮޅަށް. އާދެ، އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިން ވަރަށް ގިނަ ވާހަކަފުޅު ދައްކަވައިފި. ތިޔަ ވިދާޅުވާ ޒުވާނުން އެބަ ތިބިތޯއޭ ސުވާލު ކުރައްވަމުން އަދުގެ ހާލަތާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަތައް ދައްކަވައިފި. އެހެންނަމަވެސް މައުޟޫޢުގަ އޮތް ޒަމާން ތިބޭފުޅުން އަދި އެއްފަހަރު މައުޟޫޢު ވިދާޅުވެލައްވާ. މައުޟޫޢުގަ އޮތީ އަދާ ކުރެވޭނީ ޒުވާނުންނަށޭ އިނގޭތޯ، އަދާ ކުރަމުން ދަނީ ޒުވާނުންނެކޭ އެއްވެސް ހާލަތެއްގަ ނެތް އިނގޭތޯ. އާދެ، ގައުމެއްގެ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމަށްޓަކާ އެ ގައުމެއްގެ ކުދިބޮޑު އެންމެނާ ސަރުކާރާ ދައުލަތުގެ މުއައްސަސާތަކުގެ އިތުރުން ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ޒިންމާތަކެއް ވާކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދަންނަވަން މިދަނީ މިކަމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރެވޭނީ ޒުވާނުންނަށޭ އިނގޭތޯ. ދަންނަވަންތޯ އަޅުގަނޑާއެކު 1988 ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ހިންގަވާ ދިވެހި އުންމަތުގެ ހައްގުގަ ހަށި ފޮޅާލާ ދިވެހި ލެއިން މިތާ ނަން ފަވާފަ ދިޔައީ އުމުރުން އެންމެ 19 އަހަރުގެ ޒުވާނެއް. އާދެ، ޝަހީދު ހުސެން އާދަމް. އަދިވެސް އަޑުއައްސަވާ، އަތަކުރުފާނު މުހައްމަދު ތަކުރުފާނު ދޮންބަންޑާރައިން މަތިވެރި ޖިހާދު މިބިން އަމާންކުރީ އެބޭފުޅުންގެ ހަށިކޮޅުގަ ގައުމަށްޓަކާ ކެކެމުން އައި ޒުވާން ލޭގެ ސަބަބުންނޭ އިނގޭތޯ. އެ ޖޯޝާ ހިތްވަރުން ހިތްވަރު ލިބިގަނެގެން އަދުގެ ދިފާއީ ބާރުގެ އައްޑަނަ އޮތީ ވަރުގަދަޔަށް. ކެޕްޓަން ރިޓަޔާޑް އިހުސާން ވިދާޅުވަނީ މި ގައުމާ މެދު ނުކިއްސަރު ގޮތަކަށް ބަލާލިޔަސް ލޯ ދުޢާ ކޮނެލާނަމޭ. މިފަދަ ދަރިން އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބީތީ ދަންނަވަން ޖެހެނީ ގައުމީ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އާދެ، ގައުމުގެ އަމިއްލަވަންތަކަން ދައްކުވާދޭ އެންމެ މުހިއްމު އެއް ބަހާއަކީ ތަރިކަ. ދުނިޔޭގެ ތަރިކައިގެ ދުވަހާ ގުޅިގެން މިނިސްޓަރ އޮފް އާޓްސް، ކަލްޗަރ އެންޑް ހެރިޓޭޖް ޔުމްނާ މައުމޫން ދެއްވި ޚިތާބުގަ އެކަމަނާ ވިދާޅުވަނީ، ތަރިކަ ރައްކާތެރިކުރުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އާދެ، ޒުވާނުންނަށޭ އިނގޭތޯ އެކަމަނާ ވިދާޅުވީ. އެހެންނަމަވެސް ކަންވާ ހަގީގަތަކީ ކޮބާތޯ؟ ޣާޒީ ބަންޑާރައިން ބިނާކުރެއްވި ކަމަށް ބުނާ ކޮޅުފުށީ މިސްކިތުގެ ހަގީގަތް އެނގޭ ޒުވާނަކު އެބަހުރިތޯ؟ ޖަވާބު ދެއްވާ. ކާފް މީދޫ ކޯގަންނު ގަބުރުސްތާނާ، ލާމް އިސްދޫ ބާމިސްކިތާ، ރާ މީދޫ ހުކުރު މިސްކިތުގެ ހަގީގަތް އެނގިލައްވާތޯ؟ ކާށިދޫ ކުރުހިންނަ ތަރާގަނޑު ވީރާނާ ވަމުން ވަމުން ދާކަން އަދުގެ ޒުވާނުންނަށް ނޭނގޭނަމަ، މިތަންތަން އަންނަން އޮތް ޖީލަށް ވާސިލް ކޮށްދޭނީ ދެން ކޮންބައެއްތޯ؟ ވީއިރު ގައުމީ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ހަމަ ޒުވާނުންނަށް އިނގޭތޯ؟ ފަހަރެއްގަވެސް މައުޟޫއަކު ނެތް އެންމެ ބޮޑު ޒިންމާއެއް އަދާ ކުރަމުން ދަނީ ޒުވާނުންނެކޭ. އެކަން އިދިކޮޅު ބޭފުޅުން ހަނދުމަފުޅު ބަހައްޓަވަން ވާހަކަފުޅު ދައްކަވާތީ އިނގޭތޯ؟ ދުނިޔޭގެ މަޝްރަހަށް ހިންގަވާ ޕްރިންސް މަހިޑޮލްގެ އެންމެ ހަގު ދަރިފުޅު ކިންގް ބުމިބޮލް ރާމާ ދި ނައިންތް އެމަނިކުފާނުގެ ޒުވާން ދުވަސްވަރު ތައިލެންޑް ރަސްކަމަށް ހުންނަވާ އެ ގައުމަށް ހޯއްދަވާ ދެއްވި ކާމިޔާބީއާ ގެންނެވި ތަރައްގީއަކީ ހަގީގަތުގަވެސް ތައިލެންޑަށް އައި ބޮޑު އިންގިލާބަކަށް ވެގެންދިޔަ. ތައިލެންޑް ތައިލެންޑަކަށް ހެއްދެވީ އެމަނިކުފާނުގެ ޒުވާން ވިސްނުންފުޅުގެ ސަބަބުން ކަމަށް ވާތީވެ، 2016 ވަނަ އަހަރު އެމަނިކުފާނު އަވަހާރަވުމާ ގުޅިގެން އިތުރު އެއް އަހަރު ދުވަސް ވަންދެން އެ ގައުމުގެ ރައްޔިތުން އައީ ހިތާމަ ފާޅު ކުރަމުންނޭ އިނގޭތޯ. ހަމައެއާއެކު ކާނަލް ގައްޒާފީ ލީބިޔާ ނަގާ ކޮޅަށް ޖެއްސެވީ އެބޭފުޅާގެ ޒުވާން ވިސްނުންފުޅުންނާ ހަކަތަޔާ ބުންވަރު ހުރި މަސައްކަތްޕުޅުތަކުން. ބޫޓާން، މިއަދު ބޫޓާންގެ ގައުމިއްޔަތުގެ މައިގަނޑު އެއް އަސާސަކީ އެމީހުންގެ އިޤްތިޞާދީ ފުދުންތެރިކަމުގަ ބަލާ މިންގަނޑު، އާދެ، ގްރޮސް ނޭޝަނަލް ހެޕިނެސް. މިކަން ބޫޓާންގެ ގައުމިއްޔަތުގެ އަސާސެއް ގޮތުގަ ހިމެނުއްވީ ކޮންބޭފުޅެއްތޯ؟ ބޫޓާންގެ ޒުވާން ރަސްގެފާނު ކިންގް ޖިގްމޭ ސިންގޭ ވަންޗުކް. ދަންނަވަންތޯ ޒުވާންކަމުގެ ފޯރިޔާ ހަކަތަޔާ ބުންވަރު ދިޔުމުން ދެން އެމީހަކަށް އަދާކުރެވޭނެ މާބޮޑު ދައުރެއް ނޯންނާނެތީވެ ދަންނަވަން ޖެހެނީ ގައުމެއްގެ ގައުމިއްޔަތު ދެމެހެއްޓުމުގަވެސް އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. ބަނގްލަދޭޝް، އާދެ، 1952 ވަނަ އަހަރު ފެބްރުއަރީ މަހު 21 ވަނަ ދުވަހު ބަނގްލަދޭޝްގެ ޑާކާ ޔުނިވާސިޓީގެ ދަރިވަރުންތަކެއް ނިކުމެ އެމީހުންގެ މާދަރީ ބަހަށްޓަކާ ކުރި ޖިހާދަށް ބައްލަވާ. ރަފީޤުއްދީން އަޙްމަދު، އަބްދުލް ބަރަކާތް، އަބްދުލް ސަލާމް، އަބްދުލް އަވަލް، އަހުލް އަވަލް ފުރާނައިން ގުރުބާންވީ އިނގޭތޯ. ނަތީޖާ ގޮތުން މިއަދު އެމީހުންގެ ބަނގްލާ ބަސް އެ ގައުމުން އުވި ނުގޮސް އޮތީ. އެހެން ނޫންނަމަ މިއަދު ހިންދީ ބަސް އެއީ ބަނގްލަދޭޝްގެ ބަހަކަށްވެ، އެމީހުންގެ މުޅި ގައުމިއްޔަތުގެ އަސާސް ފުނޑުފުނޑުވެގެން ހިނގައްޖައީސް. އެ ގުރުބާނީގެ ސަބަބުން މިއަދާ ހަމަޔަށްވެސް ދުނިޔޭގެ މާދަރީ ބަހުގެ ދުވަހު ގޮތުގަ އެދުވަސް މިއަންނަނީ ފާހަގަ ކުރަމުން. އެހެން ވެގެން މިދަންނަވަނީ ޤައުމީ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. ވަކި ގާނޫނަކުން ސަރުކާރުގެ މުއައްސަސާއަކުން މަޖުބޫރުކޮށްގެން މީކީ ވާނެ ކަންކަމެއް ނޫން އިނގޭތޯ. ފަލަސްތީނަށް ބައްލަވާ، ފަލަސްތީނުގެ ޔާސިރު އަރަފާތަށް ބައްލަވާ، އެމަނިކުފާނުގެ ޒުވާން އުމުރުފުޅުގަ 969 ވަނަ އަހަރުން ފެށިގެން ފަލަސްތީނުގެ ލިބަރޭޝަން އޮގަނައިޒޭޝަންގެ ޗެއާމަނެއް ގޮތުގަ ހުންނަވައި، އޭގެ ފަހުން ފަލަސްތީނާ ހަވާލުވެވަޑައިގެން، ފަލަސްތީނަށްޓަކާ ވެވަޑައިގެންނެވި މަތިވެރި ޖިހާދަށް ބައްލަވާ. މިއަދަކު އެމަނިކުފާނެއް ނެތް. އެމަނިކުފާނާއެކު މަސައްކަތް ކުރި ބޭފުޅުން މުސްކުޅިފުޅު ވެއްޖެ. އެއާއެކު އެ ޒިންމާޔާ މަސްއޫލިއްޔަތާ ހަވާލުވާނެ ޒުވާނުންނެއް ނުވި. ނަތީޖާއެއް ގޮތުން މިއަދު އިސްރާއީލުން ހަދަނީ ހަދާނެ އެއްޗެއް. ފަލަސްތީނު މުޅިން ބަލިކަށިވެގެން ދިޔައީ ޔާސިރު އަރަފާތުމެން ފަދަ ބޭފުޅުންގެ ޒުވާން ޖޯޝީ ލެއިން ހިމާޔަތްކުރި ވަޠަނީ ސަލާމަތާ ރައްކާތެރިކަން، އިސްތިޤްލާލާ ސިޔާދަތު ރައްކާތެރިކުރުމުގެ ބާރު އަދިވެސް އެގައުމުގެ ޒުވާނުންނަށް އެބަ އޮތޭ އިނގޭތޯ. ނިންމާލަމުން ދަންނަވާނީ ޤައުމީ އަމިއްލަވަންތަކަމެއް ނަގަހައްޓާ ދެމެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ގައުމީ ޖޯޝީ ލޭ ހިނގާ ޒުވާނުންނަށޭ އިނގޭތޯ. ގައުމުގެ ނާ ދުވާނެހެން ރިޔާ އެކީ ކޮށާލުމަށް ގައުމުގެ އާ ޒުވާނުންނޭ ކެރޭށި އަދު ކުނބަށް އަރަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަމްރާ އަޙްމަދު. އަމްރާ ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ފޯރިގަދަ ހިސާބަކަށް މިހާރު ބަހުސްގަ މިވަނީ އާދެވިފަ. އަޅުގަނޑުމެން މިރޭ ވާހަކަ ދައްކަމުން މި ގެންދަނީ މިނިވަން ބަހުސް 2020. އެކަޑަމީގެ ރައީސް އަޝްރަފް ޢަލީ ފާހަގަކުރެއްވި ފަދައިން މިނިވަން ކަމުގެ މުނާސަބަތު ނުވަތަ މިނިވަން ދުވަހުގެ މުނާސަބާ އަޅުގަނޑުމެން ފާހަގަކުރަމުން ގެންދާއިރުގަ މިފަދަ ބަހުސެއް ބޭއްވުމުގެ މައިގަނޑު ބޭނުމަކީ އަޅުގަނޑުމެންގެ ޒުވާނުންގެ މެދުގަ ޤައުމިއްޔަތާ ދޭތެރޭގަ ރޫހު އުފެއްދުން އަދި މިފަދަ ބަހުސްތަކުގެ ސަބަބުން ފައިދާހުރި މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ފޯރުކޮށްދިނުން. ކުރިއަށް ދެން ވާހަކަ ދައްކާނީ ޓީމް ވެލާނާގެ ފަރާތުން އަޙްމަދު ސަދޫފް މޫސާ. މައުޟޫޢަކީ ޤައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. މައުޟޫޢާ ދެކޮޅަށް ޓީމް ވެލާނާގެ ފަރާތުން ވާހަކަ ދައްކަނީ. މިހާ ހިސާބުން އަޙްމަދު ސަދޫފް މޫސާ ހަވާލުކޮށްލާނަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މިއަދު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ގައުމު، މާފު ކުރައްވާ، ގައުމީ އަމިއްލަ ވަންތަކަން ދެމެހެއްޓާ ނެގެހެއްޓުމުގެ އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރެވޭނެ ޒުވާނުންނަށޭ. އާދެ، އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރިން ވަރަށް ގިނަ ފޮނި ވާހަކަތައް ދައްކަވައިފި، ރުބައިއެއް ވެސް އަރައިފި، ނަމަވެސް ރަނގަޅަށް އަޑުއައްސަވާ. އާދެ، އިއްޔެއަކީ އަޅުގަނޑުމެންގެ 50 ވަނަ މިނިވަން ދުވަސް. އަޅުގަނޑު ޓީވީ ހުޅުވާލުމުން އަޅުގަނޑު ކަންފަތުގަ އައިސް ޖެހުނީ ކޮން ލަވައެއްތޯ؟ ދިރިގެން އަދު ގައުމު މިދާ ހިނދުގަ މިނިވަން ދިދައެއްގެ ހިޔާދަށުގަ ލެއްވުމީ ކާބަފައިން ފަތިފައްޗަށް މަތިމައްޗަށް އަމުނާގެން ވި ގުރުބާނުގެ ސަބަބު. އާދެ، މި ދައްކަނީ ކަޑިބަޑީގެ ހަނގުރާމައިގެ ވެރިންގެ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން މި ދައްކަނީ މިހާރުގެ ބަހުން ނަމަ އަޅުގަނޑުމެންގެ ދިވެހި ސިފައިންގެ ވާހަކަ. އާދެ، ޖާނާ މާލުން ގުރުބާންވާން ތައްޔާރަށް ތިބި މީހުންގެ ވާހަކަ. އަދި ކީއްކުރަންތޯ؟ ގައުމަށްޓަކާ، ދިވެހި ފަސްގަނޑަށްޓަކާ، ކަތި ނަޒަރެއް ބޭރު ކިތަންމެ ބާރުގަދަ ބަޔަކު އެޅި ކަމުގަ ވީނަމަވެސް، އެބަޔަކާ ދެކޮޅަށް މޭ އައްޑަނައެއް ގޮތުގަ ކުރިއަށް ލައިގެން ނުކުންނަން ތިއްބެވި ދިވެހި ފަހުލަވާނުންގެ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން މިބޭފުޅުން މިހެން ތިއްބަވާ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ؟ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އޮތީ ގައުމުގެ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގެ އެންމެ އިސް ޒިންމާއެއް. އާދެ، އަޅުގަނޑުމެންނަށް އެހެން ދެންނެވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ނާއިންސާފެއް. އާދެ، މިހެން ވެގެން އަޅުގަނޑުމެން ދަންނަވަނީ ދިވެހި ގައުމު، މާފުކޮށްލައްވާ، ގައުމުގެ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގެ އެންމެ އިސް ޒިންމާއެއް ޒުވާނުންގެ މައްޗަކަށް ދެވިފައެއް ނުވޭ. އާދެ، އަޅުގަނޑާއެކު ހިންގަވާލައްވާ ނޮވެމްބަރު 3ކަށް. އާދެ، އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިޔާ ދަންނަވައިފި ޝަހީދު ހުސެން އާދަމްގެ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ނަފީއެއް ނުކުރަން ޝަހީދު ހުސެން އާދަމް އަޅުގަނޑުމެން ގައުމަށްޓަކާ ވެދިޔަ، ޝަހީދު އަޅުގަނޑުމެން ގައުމަށްޓަކާ ކުރެއްވި ޖިހާދުގެ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން އަބަދުވެސް އެކަމަށްޓަކާ ކުރުނީސް ވެސް ކުރަން. ނަމަވެސް، އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ، އެ ދުވަހު ދިވެހި ރާއްޖޭގަ އޭރުގެ ޖުމްހޫރިއްޔާ ރައީސް މައުމޫން އަބްދުލް ޤައްޔޫމްގެ އަމަލީ ހިކުމަތްތެރިކަން ބޭނުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ސިޔާސަތުތައް ކަނޑައެޅުއްވި މޮޅުކަން، ބޭރު ގައުމުތަކާ ބޭއްވި ހާރިޖީ ގުޅުންތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި ގައުމު މިއަދު ތަމަޅައިގެ އަޅުވެތިކަމަށް ނުގޮސް ސަލާމަތްވި. އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެ ދުވަހު މޫސާ އަލީ ޖަލީލް ދިވެހިންގެ ސިފައިންގެ ސަފުތައް ރުކުރުވާލި ގޮތުގެ ވާހަކަ، ސަފުތައް ރުކުރުވާލި ގޮތުގެ ގޮތްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އެ އަވަސް ގޮތްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި ގައުމު، އަޅުގަނޑުމެންގެ މާ ދިވެހި ސިފައިންގެ މަރުކަޒު ސަލާމަތްވެގެން ދިޔަ ތަން. އާދެ، އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ނަފީއެއް ނުކުރަން އަޅުގަނޑުމެންގެ އަބްޠާލު އަޅުގަނޑުމެން ގައުމަށްޓަކާ ކުރެއްވި ޖިހާދު އަޅުގަނޑުމެން އެކަމަށްޓަކާ އަބަދުވެސް ޝުކުރުވެރިވަން. ނަމަވެސް، އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ، ސިޔާސަތުތައް ކަނޑައަޅާ ބޭފުޅުން ތިބެގެންނޭ އަޅުގަނޑުމެން ގައުމު، ސިޔާސަތުތައް ކަނޑައަޅާ ބޭފުޅުން ތިބެގެންނޭ އަޅުގަނޑުމެންނަށް ގައުމު އަމިއްލަ ބައެއް ގޮތުގަ އަމިއްލަ ވަންތަކަންމަތީ ދަމަހައްޓާ ނެގެހެއްޓުމުގެ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. އާދެ، ދެން ބަލާލަމާތޯ، އަޅުގަނޑުމެން އެންމެވެސް ގަބޫލުކުރާ ހަގީގަތެއް މި. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ވަށައިގެން މިއޮތީ 99%އަކީ ކަނޑު. ނަމަވެސް އަޅުގަނޑު ވަރަށް ހިތާމައެކު ދަންނަވާލަން ބޭނުން، ސުވާލު ކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް ޒުވާނުންތޯ އަޅުގަނޑުމެން ކަނޑާ ބެހޭ ގޮތުން ދިރާސާއެއް ހެދި؟ އާދެ، އަޅުގަނޑުމެންނަށް މިކަމަށް ދެވޭނެ ޖަވާބެއް ނުވަސް ނެތް. ނަމަވެސް އަޑުއައްސަވާ. ޓީމް ގޮޑިފައި އެއީ އެޓޯލް އެޑިޝަންގެ ސީއީއޯ، އަޅުގަނޑުގެ ފުރަތަމަ ބައިވެރިޔާ ދެންނެވި ފަދައިން 64 ގައުމަކަށް، 64 ގައުމެއްގެ ފަޅުތަކަށް އެރި އެފަދަ ރިސާޗް ކޮށްފަ ހުރި ބޭފުޅަކު ވިދާޅު މިވަނީ ދިވެހި ރާއްޖޭގެ އެންމެ ފަޅުރަށަކުން ރާއްޖެއަށް ބޭނުންވާ ވަރަށް ލޮނު އުފެއްދޭނެ. ނަމަވެސް އަޅުގަނޑު ވަރަށް ހިތާމައެކު ދަންނަވަން، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު މިތާ އެބަ ތިއްބެވި އިމްޕޯޓް ކުރި އަޔޮޑިން ލޮނު އަޅާފަ ހުރި ބާގާ ކައިގެން ތިއްބެވި ބޭފުޅުން. ގައިމު ވިސްނަވާލައްވާ، ރާއްޖޭގެ އެ ލޮނު އުފައްދާ ނަމަ އިމްޕޯޓް ދަށްވެ، ޖީޑީޕީ ހެޔޮވެ، އަޅުގަނޑުމެންގެ ގައުމަށް ލިބޭނެ ކުރިއެރުންތައް. އާދެ، އަޅުގަނޑުމެން މިކަމަށްޓަކާ ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ގައުމުގަ ދިރާސާ ކުރާނެ ފަރާތްތައް، ދިރާސާ ކުރަން އެ ކުޑަ މީހަކަށް ވެސް، ބޮޑު މީހަކަށް ވެސް، މުސްކުޅިއަކަށް ވެސް، ހަރު މީހަކަށް ވެސް، އަދި ކީއްކުރަންތޯ، ޖަނަވާރަކަށް ވެސް، ހިންޏަކަށް ވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ވަސީލަތްތަކުގެ ބޭނުން، ލިބެން ހުރި ވަސީލަތްތަކުގެ ބޭނުން ހިފާނެ މީހުންތައް. މިހެންވެގެން އަޅުގަނޑުމެން މި ދަންނަވަނީ ހަމައެކަނި ޒުވާނުންނަކަށް އަޅުގަނޑުމެން މި ގައުމުގަ އަމިއްލަވަންތަކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގެ އެންމެ ބޮޑު ދައުރެއް ދެވިފައެއް ނޯވޭ. އެ ދައުރަކީ ކުޑަ ބޮޑު ކޮންމެ މީހަކު މައްޗަށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ޒިންމާއެކޭ، އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ހައްގެކޭ. އާދެ، ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ. އަޅުގަނޑަށް މިހާރު ސިފަވަނީ އަޅުގަނޑުގެ އިދިކޮޅު ޓީމު ވާހަކަ މިދައްކަނީ ޒުވާނުން ބޮޑުވެ މިތިބީ ހަމަ ވިހޭ ތަނުން ހަމަ 18 އަހަރު 35 އަހަރަށް ވެފޭ. ނަމަވެސް ވިސްނަވާލައްވާ. އާދެ، އަޅުގަނޑުމެންގެ ދަރިވަރަކު މޮޅު މިވަނީ ހަމަ އެކިއެކި ބޭފުޅުންގެ އެހީތެރިކަމާއެކު. ދަންނަވަންތޯ، މިސާލަކަށް އެ ދަރިވަރެއްގެ އެންމެ ކުރިއެރުމުގެ އެންމެ ބޮޑު ހިއްސާއަކީ އެ ދަރިވަރެއްގެ މައިންބަފައިން، ދެން އެ ދަރިވަރެއްގެ ޓީޗަރުން، އެ ޓީޗަރުންގެ ބޮޑަށް ސުޕަވައިޒަރުން، ސުޕަވައިޒަރުންގެ ބޮޑަށް ޕޮލިސީތައް މޭކް ކުރާ، ޕޮލިސީތައް ކަނޑައަޅާ ޕްރިންސިޕަލުން، އަދި ޕްރިންސިޕަލުން މަސައްކަތް ކުރާ ސްކޫލްތައް، އަދި ސްކޫލްތައް ބަލަހައްޓާ މިނިސްޓްރީތައް، އަދި މިނިސްޓްރީތައް ބަލަހައްޓާ ސަރުކާރު. އާދެ، މި ބީދައިން އަޅުގަނޑުމެން ޒުވާނުން ގައުމު އަމިއްލަވަންތަކަން ދަމަހައްޓަން ނަގަހައްޓާ ނަމަ، އެމީހުންނަށް ޚުދު އެމީހުންގެ އަމިއްލައަކަށް މިކަމެއް ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކަށް ވަރަށް ނާދިރު ކަމެއް. އެއީ، އެމީހުންނަށް އެހެން މީހުންގެ އެހީތެރިކަން ބޭނުން ވާނެތީ، އެހެން މުއައްސަސާތަކުގެ އެހީތެރިކަން ބޭނުން ވާނެތީ، އެއީ ޒުވާނުން ހަމައެކަނި ނުކުމެގެން ޒުވާނުންނަށް ކުރެވޭނެ ކަމަކަށް ނުވާނެތީ، އަޅުގަނޑުމެން ގައުމުގަ އެންމެ ފަރުދަކަށް ބަދަލެއް ގެނެވުނަސް ނަމަވެސް، އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ، ފަރުދުންނަށް ކަންކަން ކުރެވޭނެ ވެސް އަޅުގަނޑުމެންނަށް އެއަށްވުރެ ބޮޑަށް ތިބޭ މީހުންގެ އެހީތެރިކަން ލިބިގެންނޭ. މިހެން ވެގެން އެތޯ އަޅުގަނޑުމެން މި ދަންނަވަނީ ގައުމުގެ އަމިއްލަވަންތަކަން ކުރިއަރުވާ ދެމެހެއްޓުމުގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރާ ބަޔަކަށް ހަމައެކަނި ޒުވާނުން ނުވެފަ، ބޮޑު ދައުރެއް އަދާކުރާ ބަޔަކަށް އެކި އެކި މުއައްސަސާތަކާ ސަރުކާރު ވެސް ހިމެނިގެން ދެޔޭ. އާދެ، ދެން ބަލާލަމާތޯ، އަޅުގަނޑުމެން ދެން ބަލާލަމާތޯ، އަޅުގަނޑުމެން އަބަދުވެސް އަޑުއަހަން، އަޅުގަނޑުމެން އަބަދުވެސް ކަންފަތުގަ އަޅުގަނޑުމެން ހަމަ ޖެހޭ ވާހަކައެއް މި. މުސްތަގްބަލުގަ އެ ގައުމެއްގެ ޒުވާނުންނަކީ އެ ގައުމެއްގެ ނަވުގެ ހުންގާނުގަ ހިފަހައްޓަން ތިބޭނެ މީހުންނޭ. ނަމަވެސް ތިބޭފުޅުން ސިދުރަތުލް މުންތަހާ ނުތިއްބަވާ ހަމަބިމަށް ފައިބާ ރަގަޅަށް އަޑުއައްސަވާ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ކޮން މަންޒަރެއްތޯ؟ މިއަދު އެބޭފުޅުން ހިފަހައްޓާ މިތިބެނީ ވަކި މި ހުންގާނުގައެއް ނޫނޭ. އެބޭފުޅުން ހިފަހައްޓާ މިތިބެނީ ރާފުޅިޔާ މަސްތުވާތަކެތިން. އެކި އެކި ކުށްތަކަށް ތަކުރާރުކޮށް އަރާ އަރާ އެބޭފުޅުން މިތިބެނީ. އާދެ، މިވަރު ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އެބޭފުޅުން ލައިގެން ގައުމުގެ އަމިއްލަވަންތަކަން ކުރިއަރުވާން އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ނުވާނެ ދެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެބޭފުޅުން މިތިބެނީ. މާފުކުރައްވާ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެބޭފުޅުން މިތިބެނީ. އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެބޭފުޅުން މިދަނީ ލައްގަލޭ، ލައްގަލޭ، މައިންމަ ލައްގަލޭ ގޮސް އެންމެ ފަހުން ލައްގަނީ ކޮންތާކުތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން އެބޭފުޅުން ލައްގަނީ ޖަލުގަ އިނގޭތޯ؟ އާދެ، މިހެންވެގެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސާވިސް ނުވަތަ ޑްރަގް އެޖެންސީ ހިންގާ، މާފުކުރައްވާ، ނޭޝަނަލް ޑްރަގް އެޖެންސީ ފަދަ، އެފަދަ ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މިފަދަ ޒުވާނުން ރިހެބިލިޓޭޓް ކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް، މިފަދަ ތަންތަނުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ގައުމުގަ އަމިއްލަ ވަންތަކަން އުފައްދާ، އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމަށްޓަކާ ޒުވާނުން ނެރުމަށް ކުރަމުންދާ މަސައްކަތްތައް މިހެންވެގެން އެތޯ އަޅުގަނޑުމެންނަށް އިދިކޮޅު ބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް އެއްބަސްވެވެން ނެތީ. އާދެ، އަޅުގަނޑު ދަންނަވާލާނަން. ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނަށް ޕިއްޒާއެއް ދައްކަވާލާ ބުނެފާނެ މީ ޕިއްޒާއެކޭ. ނަމަވެސް އަޅުގަނޑުމެން މި ކިޔަނީ ތީ ޕިއްޒާއެއް ނޫނޭ. އެ ކީއްވެކަން އިނގޭތޯ؟ ޕިއްޒާއެއްގަ އިންނަނީ އަށް ފޮތި. އެކަމް މިބޭފުޅުން އަޅުގަނޑުމެންނަށް ޕިއްޒާގެ އެއް ފޮތި ދައްކަވާލާފަ މީ ޕިއްޒާއެކޭ ބުންޏަސް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރާނެ ދެއްތޯ؟ އާދެ، ހަމަ އެބީދައިން އަޅުގަނޑުމެން މިދައްކަނީ ހަމަ މުޅި ޕިއްޒާގެ ވާހަކަ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ބަހުސް ވަރަށް ފޯރި ގަދަކޮށް ކުރިއަށް މިދަނީ. ދެންމެ ވެލާނާ ޓީމްގެ ފަރާތުން އަޙްމަދު ސަދޫފް މޫސާ ވާހަކަ ދެއްކެވި. އަޅުގަނޑު ހަމަ އިތުރު ބައިވެރިޔަކަށް ދިޔުމުގެ ކުރިން އިނގޭތޯ ބަހުސްގެ ބައިވެރިންގެ ފޯރި ގަދަވެގެން އެކި ބޭފުޅުން ހަމަ ތަފާތު އެކި އެކި މިސާލުތައް ދައްކަވަމުން މި ގެންދަވަނީ. ދެންމެ އެއް ބައިވެރިޔަކު ފާހަގަކުރައްވާ ބާގާގެ ވާހަކައެއް ނޫންތޯ. މިހާރު ބާގާ ކާ މީހުން އަޅުގަނޑަށް ހީވަނީ މި ފޯރަމްގަ އެބަ ތިބިހެން. މި ފަހަރުގަ މި ހުށަހަޅަނީސް އޭގެ ބައިވެރިޔަކަށް ވެދާނެ އިނގޭތޯ. އެހެންވެ އެކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުމޭ. ކޮންމެ ބައިވެރިޔަކަސް ބަހުސް ކުރުމަށް ޖުމްލަ 4 މިނެޓާ 5 މިނެޓާ ދެމެދުގެ ވަގުތުކޮޅެއް މި ހޭދަ ލިބިގެން މިދަނީ. ކޮންމެ ބައިވެރިޔަކުވެސް ހަމަ ވަރަށް ގަޑިއަށް އެބަ ބަހުސްގެ ކަންކަން ނިންމަވާލައްވަމުން އެބަ ގެންދަވާ އިނގޭތޯ. ދެން ކުރިއަށް ވާހަކަ ދައްކާނީ ހިލާލީ ޓީމްގެ ފަހު ބައިވެރިޔާ، މި މައުޟޫޢާ އެއްކޮޅަށް ވާހަކަ ދައްކާ ފަހު ބައިވެރިޔާ. އަދި އެއްފަހަރު މައުޟޫޢު ހަނދާންކޮށްލަދޭނަން، ޤައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. މައުޟޫޢާ އެއްކޮޅަށް ހިލާލީ ޓީމްގެ ފަރާތުން އަލްއުސްތާޛް މުޙައްމަދު ޔާމީން އިބްރާހީމް. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. މިރޭގެ މި ފޯރިގަދަ ބަހުސްގެ އެންމެހާ ބެލުންތެރިން އަދި އަޅުގަނޑުގެ އެކުވެރި މި ބަހުސް ކުރުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭ އަޅުގަނޑު ބަހުސް ކުރާ މައުޟޫޢަކީ ޤައުމީ އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރެވޭނީ ޒުވާނުންނަށޭ. އާދެ، އަޅުގަނޑުގެ އެކުވެރި ބައިވެރިން ވަރަށް ގިނަ ވާހަކަތަކެއް މިރޭ ދައްކައިފި. ދަންނަވަންތޯ، ތިޔަ ވިދާޅުވާ ފަތިފައްޗަށް އަމުނާގެން، ލޭ އޮހޮރާގެން ހޯދި މިނިވަންކަން މިކަހަލަ އާދައިގެ ގަލަމެއްގެ ތުނޑުން ފާއްދާލާ ދެލިފޮދަކުން ގެއްލިގެން ދޭ އިނގޭތޯ. އެހެންވެގެން މި ދަންނަވަނީ ޒުވާނުން ތައުލީމް ހޯދައިގެން ގައުމަށް ޚިދުމަތް ކުރާށޭ. އެމެރިކާގެ 31 ވަނަ ރައީސް ހާބަޓް ހޫވާ ވިދާޅުވެފައިވޭ، "All men declare war, but it's the youth that must fight and die." އާދެ، ހަނގުރާމަ އިއުލާން ކުރާނީ މުސްކުޅިންނޭ، ގުރުބާން ވާނީ ޒުވާނުންނޭ. އާދެ، ޖަމީލް ދީދީގެ ވާހަކައެއްގެ ވާހަކަ އިދިކޮޅު ބައިވެރިޔަކު ވިދާޅުވީމާ ދަންނަވަންތޯ؟ ދަސްކުރައްވާ އިނގޭތޯ، ޖަމީލް ދީދީ އެ ވިދާޅުވާ ވާހަކައިގަ އުޅެނީ، އިޝްޤީ ލޯބީގެ އަވައިގާ ޖެހި މީހާ ކަޅިވެގެން ގޮސް، ބުއްދި ފާސިގުވެގެން ގޮސްފައިވާ މީހެއްގެ ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑުމެން މި ދައްކަނީ އެކަހަލަ ފީކަޅާ ލޯތްބެއްގެ ވާހަކައެއް ނޫނޭ އިނގޭތޯ. ޝަޚްޞިއްޔަތެއް ހުރި ލޯބީގެ ވާހަކަ މި ދައްކަނީ. އާރުލާ ލޯބީގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. ފަޚުރާ ޝަރަފްވެރި ބާރު. އެއީ ޙުއްބުލް ވަޠަން. ދަސްކުރައްވާ އިނގޭތޯ. އާދެ، ކަނޑުގެ ވާހަކަ ދެއްކީމަ ދަންނަވާލާނަން، ކަނޑުން ސިއްރުގެ އިލާހީ މޮޅު ބައެއް މު މަޑުން އެކަށޭނެ ލިބުން ފީނާ ހެދިއްޔާ، ދިވެހި ޒުވާން މަސްވެރިން އޮއެވާލި ކަނދިފަތި ލީ ހަނދާން ނެތުނީތޯ؟ ހެނދުނު މާއިރާ ތެދުވެ، ގަދަފިނީގާ ފީނައިގެން، އެން ދަމައިގެން، މާސިންގާ ކަނޑަށް ނިކުމެ، މަސް ބާނައިގެން، އާދެ، މަސްވެރިކަމަކީ ދިވެހި އިޤްތިޞާދުގެ ލޭނާރަށް ހެދި ހަނދާން ތިޔަބޭފުޅުން މިއަދު ނެތުނީތޯ؟ އަޅުގަނޑު ލަދުވެސް ގަނޭ އިނގޭތޯ. އާދެ، އިންޑިއާ އަދި ޕާކިސްތާނަށް މިއަދު އެ ގައުމުތަކަށް ތަރައްގީގެ ރޭހުގަ ލިބެންޖެހޭ ހަގީގީ ދަރަޖަ ނުލިބިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ އެ ޤައުމުތަކުގެ ޤައުމިއްޔަތަށް އަސަރުކުރާ ސަބަބުތަކަކީ، އެ ޤައުމުގަ މިނިވަންކަމުގެ ރޫޙުގެ ރާޅު ބާނި ޖެހެމުން ދިޔަ އިރުގަ، އެކަމުގަ ބައިވެރިވާކަން އެ ޤައުމުގެ ބައެއް ޒުވާނުން ބޭނުމެއް ނުވި. އެ ޒުވާނުން ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކަށް ދާން ފެށި، ޔޫރަޕްގެ ތަހުޒީބީ ގައުމުތަކުގަ ވަޒީފާ އަދާ ކުރަން ފެށި، މިއަދު އިނގިރޭސި ވިލާތާ، އެމެރިކާޔާ، އޮސްޓްރޭލިޔާ ފަދަ ގައުމުތަކުގަ މިބައި މީހުން ޚިދުމަތް ދޭން މިތިބީ. ގައުމުގަ ތިބި ޢިލްމީ ސިކުނޑިތައް އެހެނިހެން ޤައުމުތަކަށް ދިއުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ކޮންކަމެއްތޯ؟ ދުނިޔޭގެ އެހެނިހެން ޤައުމުތަކާ އެއްވަރަށް ތަރައްގީ ވެސް ނުވި، ތަހުޒީބު ވެސް ނުވި، ޤައުމިއްޔަތު ނެތި ދިޔަ އިނގޭތޯ؟ ދެން ކޯޗެއް ނަގަހައްޓާ ވާހަކަތޯ؟ ނަގަހައްޓާނެ އެއްޗެއް އޮންނާނެތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، ޤައުމީ އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ ވެސް އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އާދެ، ކޮވިޑް 19އާއެކު ފަތުރުވެރިކަމުގެ ސިނާއަތް މަޑުޖެހިފައިވާ މި ދަނޑިވަޅުގަ، އާދޭ، އާދޭ، އުދުހިފަ އާދޭ ބުނާއިރު، އުދުހިފަ އެމީހުން ގެނެސްދޭން ތިބީ ކޮންބައެއްތޯ؟ މި ފަތުރުވެރިން އެއްތަނުން އަނެއްތަނަށް ގެންގޮސްދޭން ތިބީ ކޮންބައެއްތޯ؟ އާދެ، ޒުވާން ޕައިލެޓުން އިނގޭތޯ؟ އެ ބޯޓުތަކުގަ ޚިދުމަތް ދޭން ތިބީ ނޫކަށިފުރާގެ ޖިންސުލް ލަތީފުން އިނގޭތޯ؟ އާދެ، ކޮބައިތޯ ކޮވިޑްގެ މި ބިރުވެރި ކަމުގަ އިންޑިއާ، މެލޭޝިއާ، ސްރީލަންކާ، އިނގިރޭސިވިލާތް، ބެލާރުސް، ރަޝިއާގަ ތާށިވެފަ ތިބި ދިވެހިން އެމީހުންގެ ވަޠަނަށް ގެނެސްދިނީ ކޮންބައެއްތޯ؟ އާދެ، މިދެންނެވި ޒުވާނުން އިނގޭތޯ؟ އާދެ، ކޮބައިތޯ، އަދި ކޮބައިތޯ ކޮވިޑްގެ ނުރައްކާތެރި ހާލަތުގަ ޤައުމަށް ކާބޯ ތަކެތި ބޭރުގެ ގައުމުތަކުން ގެނެސްދިނުމުގަ އެހީތެރިވީ އިސް ރަށްވެހިންތޯ؟ ނޫން އިނގޭތޯ؟ އިސް ރަށްވެހިން ތިއްބެވީ ހައި ރިސްކު ވީމަ ގޭގަ އިނގޭތޯ؟ އާދެ، ކުޑަކުދިންތޯ؟ ނޫން އިނގޭތޯ؟ ރަށްރަށަށް ކާބޯ ތަކެތި ގެނެސްދިނުމުގަ ވެސް އެހީވީ މިދެންނެވި ޒުވާން ޕައިލެޓުން އިނގޭތޯ؟ އާދެ، ބައްލަވާ، އަދި ކޮބައިތޯ ޒުވާން ނަރުހުންނާ، ފުލުހުންނާ، ޒުވާން ސިފައިންނާ، ވެމްކޯގެ ޒުވާން ހީވާގި މަސައްކަތްތެރިންނާ، އެންއީއޯސީގަ މަސައްކަތް ކުރި ޒުވާން ފަހުލަވާނުން ކުރި މަސައްކަތް؟ މީ ގައުމު ވެންޓިލޭޓަރުގަ އޮއްވާ ގައުމު ކޮޅަށް ޖެހި ޒުވާނުން އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުގެ ބައިވެރި މި ދަންނަވަނީ، ޤައުމީ އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އާދެ، އިސްކަންދަރު ރަސްގެފާނާ ހަމަޔަށް އައިރު އެނގިލައްވާތޯ ދިވެހިރާއްޖޭގެ ހާލަތު އޮތްގޮތް؟ އުމުރުފުޅުން 18 އަހަރުގަ އެމަނިކުފާނު ނެންގެވި ޙިކުމަތްތެރި ފިޔަވަޅު އެނގިލައްވާތޯ؟ ރާއްޖޭގަ އޭރު އުފައްދާ ހުރިހާ ކުފުރަކާ، ރާއްޖޭގަ އުފެދޭ ބިންބިއަކާ، ދޮނާޅަޔަކާ، ޒުވާރެއް އަޅުގަނޑުމެން މި ވެދުން ކުރަނީ ގޮސް ކަންނަންނޫރުގަ ހުންނަ އަލީރާޖާ ކިޔާ މީހަކަށް. އިސްކަންދަރު ރަސްގެފާނު ވިދާޅުވީ ކީކޭތޯ؟ ނޫނެކޭ، އެހެނެއް ނެހެދޭނެ. ތިމަންގެ ގައުމުގެ މީހުން ކައިގެން ބޮއެގެންނޭ އެހެން މީހަކަށް އެއްޗެއް ދެވޭނީ. އިސްކަންދަރު ރަސްގެފާނު ބޮޑު ލަޝްކަރެއް ތައްޔާރު ކުރައްވާ، އައްދަރުވަތަށް ވަޑައިގެން، ދިވެހި ލޭ ހިނގާ ޒުވާން ޖޯޝުގެ ބާރު ދައްކައިދިނީ. ނަތީޖާއަކަށް ވެގެންދިޔައީ، ދިވެހިންނަކީ އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ބަޔަކަށް ވެގެންދިޔައީ. އެއްކަލަ މަހުން މަހަށް ޖިޒީ ދައްކަން ޖެހޭ ދެއްކުމަށް ނިމުމެއް އައި އިނގޭތޯ؟ އާދެ، ތިޔަ ވިދާޅުވާ ދަރަނީގެ ދަންތޫރަތަކުން ދިވެހިން ސަލާމަތްކޮށްދިނީ އިނގޭތޯ؟ ޒުވާނުން އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. ތިބޭފުޅުން ބްރެޒިލްއަށް ބަލާލަމާތޯ؟ މިއަދު އެމީހުންގެ ގައުމިއްޔަތުގެ ބަޔަކަށް ފުޓުބޯޅަ ވެއްޖެ. ގައުމުގެ ހައިބަތު ދައްކުވައި ދިނުމުގަ އިތުރުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް މަޝްހޫރު ކުރާ އެމްބެސެޑަރުންގެ ގޮތުގަ އެ ގައުމުގެ ޒުވާން ކުޅުންތެރިން ހިމެނޭ. ރޮނާލްޑޯޔާ، ކަކާޔާ، ނޭމާ ފަދަ ކުޅުންތެރިން އަންނަނީ ޤައުމު ތަމްސީލު ކުރަމުން. މި ކުޅުންތެރިންގެ ގައިގެ ބާރު ދެރަވެ، ޒުވާންކަމުގެ ޖޯޝު ގެއްލެންވާއިރަށް، އާ ޒުވާން ކުޅުންތެރިން އެ ގައުމުން އުފައްދާ. ކީއްވެގެންތޯ މިހާ ބޮޑު އަހައްމިއްޔަތުކަމެއް މިކަމަށް މިދެނީ؟ އާދެ، ވަރުހުރި ޒުވާނުންނަށް މެނުވީ ޤައުމުގެ އަމިއްލަވަންތަކަން ދިފާޢު ނުކުރެވޭތީ އިނގޭތޯ؟ އެހެންވީމަ މި ދަންނަވަނީ ޤައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. އާދެ، މިއަދު އިންޑިއާ މިނިވަންކަމާ އެކީ ދުނިޔޭގެ ބޮޑު ބާރަކަށްވެ، ނިއުކްލިއާ ގޮތުން ވެސް ޖަހާނުލެވޭ ފަދަ ބަޔަކަށް ވި ސަބަބަކީ ކޮބައިތޯ؟ އިންޑިއާގެ ބޮޑުން އެ ގައުމު އިނގިރޭސިންނަށް ވިއްކާލައިގެން ތިބި، އެ ގައުމުގެ ޓާކުރުންތައް ތިބި ދެއަތް އުރާލައިގެން، ވާނެ އެއްޗެއް ވާން ދޫކޮށްލައިގެން. ނަމަވެސް ޤައުމު ފުނޑުފުނޑުވެގެން ގޮސް، އިނގިރޭސިން އިންޑިއާގެ މިނިވަންކަން ނޮޅާ ކާން ދޫކޮށްލައިގެން ތިބޭތަން ޒުވާން މަހާތުމާ ގާންދީއާ މުޙައްމަދު ޢަލީ ޖިނާޙު ބައްލަވަން ތިއްބަވާކަށް ބޭނުންފުޅެއް ނުވި. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޒުވާން ހިތްޕުޅުގާ ޖަހަމުން ދިޔަ ވިންދުން ސުލްހަވެރި މުޒާހަރާތައް ކުރަން ފެށީ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ އިންޑިއާގެ މިނިވަންކަމުގެ ބާނީއަކަށް މަހާތުމާ ގާންދީ ވެގެން ދިޔައީ. މުޅި ދުނިޔޭގެ މިސާލަކަށް މަހާތުމާ ގާންދީ ވެގެން ދިޔަ އިނގޭތޯ. އެއީ އިންޑިއާ މިނިވަން ކޮށްދެއްވި ޒުވާން ބަތަލް، އިންޑިއާގެ ފަޚުރުވެރި ދަރި. ކޮންމެ ގައުމަކުން ވެސް މިފަދަ ޒުވާން ބަތަލުން އެބަ ފެނޭ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ބަލާލާއިރު މުޙައްމަދު ތަކުރުފާނު ދޮންބަންޑާރައިން. މިއަދު އަޅުގަނޑުމެން މިސާލު ނަގަންވީ އިނގޭތޯ. ޝަހީދު ޙުސެން އާދަމް ޝަހީދުވަމުން ދޫކޮށްފަ ވަޑައިގެންނެވި އަމާނަތުން އިނގޭތޯ. ޖޯޝުގާ ނެތް ލޮލުން ކަރުނައެއް ފާޅުވާ، އުނޑަތަން އެރި ކަމަކު ގައިގެ ލޭ އޮހޮރުވާ، މަރުވިޔަސް ހިތް އޮތީ ހަރުއަޑުން ގޮވަ ގޮވާ، އެކުވެރިންނޭ ހަވާލޭ ވަތަން ލޯބިވާ. ގައުމު ހަވާލު ކުރަންވީ އިސް ރަށްވެހިންނާތޯ؟ ނޫ އިނގޭތޯ، ޒުވާނުންނާ އިނގޭތޯ. އާދެ، ދިރާސާ ކުރައްވާ އެންމެހާ މާހިރުން ވިދާޅުވަނީ، ޝަހީދު ޙުސެން އާދަމްގެ ދައުރޭ 3 ނޮވެމްބަރު ނާކާމިޔާބު ވުމުގެ އަސްލަކީ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ޤައުމީ އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރެވޭނީ ޒުވާނުންނަށޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަލްއުސްތާޛް މުޙައްމަދު ޔާމީން އިބްރާހީމް. ޓީމް ހިލާލީގެ ފަރާތުން އެންމެ ފަހު ބައިވެރިއެއްގެ ގޮތުގަ މި މިނިވަން ބަހުސްގަ މި ބަހުސް ކުރީ ޔާމީން. އަޅުގަނޑު ކުރީގަސް ފާހަގަކޮށްލި ގޮތަށް މިރޭގެ މައިގަނޑު މައުޟޫއަކީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. ދެ ޓީމްގެ ބަހުސް ބައިވެރިން ވެސް ވަރަށް ފޯރިޔާއެކީގަ ބަހުސް ކުރައްވަމުން މި ގެންދަވަނީ ރާއްޖެއާ ދުނިޔޭގެ ކަންކޮޅުތަކުން މިސާލު ނަންގަވައިގެން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބަހުސްއަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ވަރަށް ބޮޑަށް ފައިދާ ކުރާނެ ބަހުސްއަކަށް ވެގެންދާނެ. ޚާއްޞަ ގޮތެއްގަ އިނގޭތޯ ޒުވާނުން ޝައުގުވެރި ކުރުވުމަށް މި ދައްކެވޭ ވާހަކަތައް އަދި ޒުވާނުންގެ ފަރާތުން ފެނިގެންދާ ނޭދެވޭ ވާހަކަތަކަށް ވެސް ބައެއް ފަހަރު ޓީމްތަކުން އެބަ ވާހަކަފުޅު ދައްކަވާ. އެހެންވީމަ މީ އަޅުގަނޑުމެން އަލުން ގައުމު ބިނާކޮށް ގައުމު ކޮޅަށް ނެގުމަށްޓަކާ ލިބޭ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެންދާނެ. ބަހުސްގެ އެންމެ ފަހު ބައިވެރިޔާ ޓީމް ވެލާނާގެ ފަރާތުން އިނގޭތޯ މައުޟޫއާ ދެކޮޅަށް އަލްއުސްތާޛް ޢަލީ ރަޝީދު. މައުޟޫ ހަނދާންކޮށްލަދޭނަން، ޤައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. ޓީމް ވެލާނާގެ ފަރާތުން އަލްއުސްތާޛް ޢަލީ ރަޝީދު. بسم الله الرحمن الرحيم. މި ބަހުސް ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން މިއަދު ކުރިއަށް މިގެންދާ ފޯރިގަދަ ބަހުސްގެ މައުޟޫއަކީ ޤައުމީ އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނަށޭ. މި މައުޟޫގެ ކުރެވެމުން މިދިޔަ ފޯރިގަދަ ބަހުސް މިހިސާބަށް އައިއިރު އަޅުގަނޑަށް އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިންގެ ވާހަކަތައް އަޑުއަހާލުމުން އަޅުގަނޑަށް މި ސިފަވެގެން ދިޔައީ މި ބޭފުޅުންނަށް ދެން ނެތޭ މިރޭ ނޫން އެހެން ގޮތެއް. ޒުވާނުން، ޒުވާނުން، ޒުވާނުން. އާދެ، ބޮޑު ދައުރަކީ ކޮބައިތޯ އެހިޔަސް ޒުވާނުން، އެ ނެގެހެއްޓުމަކީ ކޮބައިތޯ އެހިޔަސް ޒުވާނުން، ދެމެހެއްޓުމަކީ ކޮބައިތޯ އެހިޔަސް ޒުވާނުން. ދަންނަވަންތޯ މިރޭ އަދި އެއްބައިވެރިޔަކަށް ފުރުސަތު ލިބިއްޖިޔާ ގައުމަކީ ވެސް ޒުވާނުންނޭ ބުނާނެހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަގައިމުވެސް އެއްބަހެއް ނުވާނަން. ސަބަބަކީ އަޅުގަނޑާ އަޅުގަނޑުގެ ބައިވެރިން ބުނަމުން މިދަނީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ ބޮޑެތި ދައުރުތައް އަދާކުރާ ބައިވަރު، ބައިވަރު، ބައިވަރު ފަރާތްތައް އެބަ ތިއްބޭ. އެންމެ ބޮޑު ދައުރަކީ ޒުވާނުން އަދާކުރާ ދައުރެކޭ ކިޔާފަ ނިންމާލެވޭކަށް ނެތޭ. އަޅުގަނޑު ވަރަށް އުފާކުރިން އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިން ޒުވާނުން ކޮށްދެއްވާފަ ހުރި އަގު ނުކުރެވޭނެ ފަދަ ޚިދުމަތްތައް، އެ ޝަހީދުވި އަބުޠާލުންގެ މަތިވެރި ޒިކްރާތައް، އެ ބޭފުޅުން ޤައުމަށްޓަކާ ވެވަޑައިގެންނެވި ޤުރުބާނީތަކުގެ ވާހަކަ ވިދާޅުވީމާ، އަޅުގަނޑުގެ މި ޒުވާން ހިތްވެސް އުފަލުން ފޮޅިލައިގެން ދިޔައީ އިނގޭތޯ. އެހެން ނަމަވެސް ދަންނަވަންތޯ ހިތާމައިގެ މޮޅިވެރިކަމުގެ ސާލު އަޅުގަނޑުގެ މި ޒުވާން ހިތުގައި ވެރިވެގެން ދިޔައީ. ދަންނަވަންތޯ މިގައުމަށް ޣައްދާރުވީ ކޮންމެ ފަހަރަކު، އެ ޣައްދާރުވީ ކޮންމެ ފަހަރަކު، މި ރާއްޖެ ބަޣާވާތަކުން ވެރިކަން ބަދަލުކުރަން ބޭނުންވި ކޮންމެ ފަހަރަކު، މި ރާއްޖެއަށް ޢުދުވާނީ ހަމަލާއެއް ދިން ކޮންމެ ފަހަރަކު، އޭގެ ފަހަތުގަ ޒުވާނުން ތިބިކަމީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. ފަހަރެއްގަ ވެސް ތިބޭފުޅުން ފައިސަލާ ކުރާ ގޮތަށް އަޅުގަނޑު ފައިސަލާ ކުރާކަށް ނޫން މިއުޅެނީކީ. ދަންނަވަންތޯ ޒުވާނުން ގޯހެކޭ ނޫން މި ބުނަނީކީ. ދަންނަވަންތޯ ޒުވާނުން ޤައުމަށް ފައިދާ ހުރި ކަމެއް ކުރިޔަސް، ޒުވާނުން ޤައުމަށް ޣައްދާރުވިޔަސް، އެއީ ތަރުބިއްޔަތުގެ މައްސަލައެއް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މިރޭ މި ދައްކާ ވާހަކަޔަކީ. ޤައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގެ ދައުރަށް ޒުވާނުން ގޮތް ނަމަވެސް، ތަރުބިއްޔަތުގެ ދައުރު އެއަށްވުރެ މާ ބޮޑޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ އިނގޭތޯ. އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކައެކޭ. އާދެ، ވަރަށް އުފާކުރިން ގައުމުތަކުގެ ލީޑަރުންގެ ވާހަކަ ވިދާޅުވި، އެ ގައުމުގެ ލީޑަރު މިކަން ކުރެއްވި، މިކަން ކުރެއްވި، ބޮޑެތި ލިސްޓުތައް އަޅުގަނޑަށް މިހާރު ހަނދާނެއްވެސް ނެތް. ދަންނަވަންތޯ، އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ ބޮޑު ދައުރެއް އަދާކުރާ ބައެކޭ ސަރުކާރުތަކަކީ ވެސް، އެ ގައުމުތަކުގެ ލީޑަރުންނަކީ ވެސް. އެބޭފުޅުން އެ ދައުރުތައް އަދާކުރެއްވީ ޒުވާނެއްގެ ގޮތަކުންނެއް ނޫނޭ އިނގޭތޯ. އެބޭފުޅުން އެ ދައުރުތައް އަދާކުރެއްވީ ގައުމުގެ ލީޑަރުންގެ ގޮތުގަ، ވަލިއްޔުލް އަމްރުން ކަމުގަ ވާތީ އިނގޭތޯ. ބޭފުޅުންގެ އިސްތަށީގަ، އިސްތަށިފުޅުގަ އެޅިފައިވާ ޒިންމާއެއްގެ ގޮތުން އިނގޭތޯ. އެއީ މިރޭ މި ދައްކާ ވާހަކައެކޭ، އެކަން ހަނދުމަ ކުރައްވާތި. އާދެ، އަޅުގަނޑުގެ އެންމެ ފަހުން ވަޑައިގެންނެވި އިދިކޮޅު ބައިވެރިޔާ މިތާނގަ ވާހަކަފުޅު ދައްކަވާފަ ވަޑައިގެންނެވީމާ، ލޯބީގެ ވާހަކަ ވަރަށް ގަދަޔަށް ދައްކަވާފަ ވަޑައިގަތީމާ، އަޅުގަނޑުގެ ހިތަށް ވެރިވީ މީގެ 4 ވަރަކަށް އަހަރު ކުރިން ބަހުސެއްގަ އަޅުގަނޑުގެ ވަރަށް ގާތް އަޚަކު ތަންކޮޅެއް ކުރީގެ ނައިފަރު ދޮހޮއްކެއްގެ ލަވައެއް ވިދާޅުވި. ގިރިޓީ ލޯބިން ދައްކާ ދަޅައިން ބަލި ބަލި ހިތްތައް ބުރުއްސައިފިޔޭ އިނގޭތޯ. އާދެ، ގިރިޓީ ލޯބީގަ މިއަދު އަޅުގަނޑުމެން ދިވެހިން މި ޖެހުނީ. ދަންނަވަންތޯ، ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީން ވިދާޅުވަނީ، ބޭރުން ގެންނަ ބޭރުތަކެއްޗަށް ރޭރުވުމަކީ މަރުގޯހެކޭ. އެކަން މިއަދު އަޅުގަނޑުމެންނަށް އިހުސާސް ނުވުން އެއީ އަޅުގަނޑުމެންގެ މައްސަލައަކީ. އަޅުގަނޑުމެން މިއަދު މި ތިބެނީ ދަތްކޮށާ އިލޮއްޓެއް ގެނެސް ބޭރު، އަރާނެ ފައިވާނެއް ގެނެސް ބޭރު، އަތު އުނގުޅާލާނެ ސެނިޓައިޒަރ ކޮޅެއް ބޭރު. އަޅުގަނޑުމެން މި ހާލަތުގަ އަޅުގަނޑުމެން ގައުމު މިއޮތީ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަށް އިޖްތިމާޢީ މިންގަނޑުތައް އެނގޭ. އަޅުގަނޑުމެންނަށް ސޯޝަލީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކީ ކޮބައިކަން ސްކޫލްތަކުގަ ކިޔަވާދީފަ ހުރި ހައެއް ހަތެއްގެ ސޯޝަލް ސްޓަޑީސް ފޮތް. އެ ހިސާބުން ފޮތް ލައްޕާލީ، ކޮރަލް ބްލީޗް ނިމުނީ. ދަންނަވަންތޯ، ގައުމުގަ ބޭރު ތޮއްޓެއް ލިޔަސް، އަޅުގަނޑު މި ދަންނަވަނީ ރަށްރަށު އަރާ ބޭރު ތޮއްޓެއް ލިޔަސް، އެހެން ޖެހިގެން އޮންނަ ގައުމެއްގެ އެހީތެރިކަމެއް އެދިލީމާ ޒުވާނުންގެ ދައުރެއް ނެތޭ އިނގޭތޯ. އެއީ ދަންނަވަންތޯ، މިއަދު މި ފިކުރު، މި ބޭރުގެ އަޅުވެތިކަމަށް ދިޔުމުގެ، ބޭރުގެ މުދާތަކަށް އަޅުގަނޑުމެން ބޭނުންވުމުގެ ފިކުރު އަޅުގަނޑުމެންގެ ބޮލުން ނެރެންވީ. އެއީ އުނގަންނައިދިނުމުން ކުރަންޖެހޭ ކަމެއް. އެއީ ތައުލީމު ދީގެން ކުރަންޖެހޭ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ އެއްޗެކޭ މި ތައުލީމާ ތަރުބިޔަތަކީ ވެސް އިނގޭތޯ. އާދެ، ނަބާ ސޫރަތުގަ، ކީރިތި ޤުރުއާނުގެ ނަބާ ސޫރަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ ތިމަން ރަސްކަލާނގެ އަރާމު ކުރުމަށްޓަކާ ރޭގަނޑު ލެއްވީމޭ، އަދި މަސައްކަތް ކުރުމަށްޓަކާ ދުވާލު ލެއްވީމޭ. ޒުވާނުންގެ ވާހަކަ ދައްކާތީ އަޅުގަނޑު ހިތަށް އަރާ މިއަދުގެ ޒުވާނުން ރޭގަނޑު ހަތަރު ދަމު ޕަބްޖީ ކުޅެފަ، ޗިކަން ޑިނާ ކުޅެފަ، ރޭގަނޑުގެ އަރާމު ނިދި މަހުރޫމު ކޮށްލާފަ، ދުވާލު ހަތަރު ދަމު ނިދާފަ، ދެން ހޭލާހެން ކޮފީ ބޮއެގެން އެކޮޅަށް ގޮއްސަ ފޮނި ވާހަކައެއް، މިކޮޅަށް ގޮއްސަ ސަޅި ވާހަކައެއް، އަނެއްކަން މަތިން ކަރައެއް ފަޅާލާނެ، އަނެއްކަން މަތިން ފޮންޏެއް ކަނޑާލާފަ މިހެން އުޅޭއިރު، އަޅުގަނޑުމެން މި މީހުން ލައްވާ މިކަން، މި ހަމަ ޒުވާނުންނަށް ވީތީ މި މީހުންނަށް ކުރެވޭނެ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރުމަކީ ވެސް އަޅުގަނޑުމެންގެ މައްސަލަ އިނގޭތޯ. އެއީ މިރޭ މި ދައްކާ ވާހަކައަކީ. އާދެ، ވަރަށް ރަނގަޅަށް އަޑުއައްސަވާތި ވިދާޅުވެއްޖެ ގާނޫނު ހަދާ، ގާނޫނުތަކުން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ދަންނަވަންތޯ، ގާނޫނުތަކުން ކުރެވޭނެ ކަންތައްތައް އޮތްކަން މިރޭ އަޅުގަނޑު ބޭފުޅުންނަށް ރަނގަޅަށް އަރުވާނެ. އާދެ، ޤައުމުގަ އިސްލާހު ކުރަން ހުރި ބައިވަރު ކަންތައްތައް، ޤައުމުގަ ކުށްކުރާ އަދަދު ގިނަވަމުން އިންތިހާއަށް އިތުރުވަމުން ދާއިރު އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ، އިސްލާހު ކުރުމަށްޓަކާ މި އަންނަނީ އަދަބުތަކެއް އިނގޭތޯ. ރަނގަޅު ހަރުދަނާ ޤާނޫނަކުން އެންމެ އެކަށީގެންވާ އަދަބު، ދަންނަވަންތޯ، ހަރުކަށި އަދަބެއް ނޫން. އެންމެ އެކަށީގެންވާ އަދަބު ދެވިއްޖެ ނަމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ އެންމެ މީހަކަށް ދެވޭ އަދަބުން 40 މީހުން ކުށެއް ނުކޮށް އިސްލާހުވެގެން ދާނެ އިނގޭތޯ. ނަތީޖާއެއްގެ ގޮތުން ގައުމާ ދޭތެރޭ ވިސްނާ، ޒުވާނަކަސް، މުސްކުޅިޔަކަސް، ހަރުމީހަކަސް، ކުޑަކުއްޖަކަސް، އަންހެނަކަސް، ފިރިހެނަކަސް، ކަޅުމީހަކަސް، ދޮންމީހަކަސް، ގައުމާ ދޭތެރޭ ވިސްނާލަން ފުރުސަތު ލިބެނީ، ގައުމީ އަމިއްލަވަންތަކަމާ ދޭތެރޭ ފިކުރު ކޮށްލާނެ ވަގުތެއް ލިބެނީ، އެކަން ދަމަހައްޓާ ނަގަހައްޓާނެ ގޮތާ މެދު ވިސްނާ ފިކުރުކޮށް، އެ ޚިޔާލުތަކުން މުއްސަނދިވެފަ އެ ޚިޔާލުތަކުން އެކަން ތަންފީޒު ކުރުމަށް ފުރުސަތު ލިބިގެން ދަނީ އިނގޭތޯ. އެހެންވީމަ ހަރުދަނާ ގާނޫނުތަކުން މިކަން ކުރެވޭނެ. އާދެ، އެހެންވީމަ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގެ ބޮޑު ދައުރެއް ރައްޔިތުންގެ މަޖިލީހުގެ ވެސް އެބައޮތޭ އަޅުގަނޑު ދަންނަވާލާނީ. އަޅުގަނޑު ފަހަރެއްގަ ނުދަންނަވަން ޒުވާނުންގެ ދައުރެއް ނެތެކޭ. އަޅުގަނޑުމެން މި ދަންނަވަނީ ޒުވާނުންގެ ވެސް ދައުރު އެބައޮތޭ. އެހެން ނަމަވެސް އެންމެ ބޮޑު ދައުރޭ ކިޔާފަ ވަކި ދައުރެއް ވަކި ބަޔަކާ ހަވާލުކޮށްގެން އަޅުގަނޑުމެންނަށް ތިބެވޭކަށެއް ނެތޭ. އަޅުގަނޑުގެ އިދިކޮޅު ބައިވެރިޔަކު ވާހަކަފުޅު ދެއްކެވިއިރު އަޅުގަނޑަށް މިހާރު އެބަ ހީވޭ އެމްއެންޑީއެފްއާ ޕޮލިސްގެ ހައިރާކީ ތެރޭގަ ޒުވާން ފުލުހުން، ޒުވާން ސިފައިން ކިޔާ ބަޔަކު ވެސް ތިބޭ. ނޫން އިނގޭތޯ، މުޅި ތަނުގެ ސިޔާސަތު އިނގޭތޯ އެމްއެންޑީއެފުން ތަންފީޒު ކުރަނީ ސިފައިންގެ ސިޔާސަތު، ޕޮލިހުން ތަންފީޒު ކުރަނީ ފުލުހުންގެ ސިޔާސަތު އިނގޭތޯ. ފަހަރެއްގަ ވެސް ޒުވާން ސިފައިންނާ ޒުވާން ފުލުހުންގެ ސިޔާސަތެއް ނޫން އިނގޭތޯ. އެއީ ޒުވާނަކަށްވީތީ އަދާކުރާ މަސްއޫލިއްޔަތެއް ނޫން އިނގޭތޯ. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާން ޖެހިއްޖެކަން ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ނަމަވެސް ދަންނަވަންތޯ، ކާބަފައިން ގެނައި އަމިއްލަ ވަންތަކަން އެއްކޮށް މިއަދު އަޅުގަނޑުމެންގެ ރަންބިސް އަޅާ ކުކުޅާ އެއްކޮށް އަޅުގަނޑުމެން ބޭރުކޮށްލިއިރުގަ، ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑުމެންގެ ހާލަތު އަޅުގަނޑުމެން ފިކުރު ކޮށްލުމަށްފަހު އަޅުގަނޑުގެ މި ބަހުސް ނިންމާލަން ވާނެ. މިއަދު އަޅުގަނޑުމެން ދަރިން ތަރުބިއްޔަތު ކުރަން ބޭރު މީހުންނާ ހަވާލުކޮށްފަ، އަޅުގަނޑުމެން މިތިބެނީ އަޅުގަނޑުމެންގެ ދިވެހި ހަވާދުގެ ރަހަ އަޅުގަނޑުމެންގެ އަރުތެރެއިން ކެނޑި ސަގަލް މަރުވާން ބޫރި ކާލައިގެން ތިބެން މިޖެހެނީ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ދަރިފުޅު ސްކޫލަށް ގެންދަން ކޮންމެސް ބޭރު މީހަކާ ހަވާލުކޮށްފަ އަޅުގަނޑުމެން މި ތިބެނީ. އާދެ، ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މިއަދު އަޅުގަނޑުމެންގެ ގައުމީ އަމިއްލަ ވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ މައިންބަފައިންގެ ދައުރު ވެސް އެބައޮތޭ. ތަރުބިއްޔަތުގެ ދައުރު އެބައޮތޭ. ކޮބައިތޯ އެ ދައުރަކީ؟ އާދެ، ކުއްޖާ ކުޑަ އިރުއްސުރެ ތުއްތު ކުއްޖެއްގެ ގޮތުގަ ބޮޑުވަމުން ފުރާވަރަށް ތިޔަ ބުނާ ޒުވާން އުމުރަށް އައުމުގެ ކުރީގަ ވެސް ގައުމީ އަމިއްލަވަންތަކަން ދެމެހެއްޓުމާ، ނެގެހެއްޓުމާ، ގައުމީ އަމިއްލަވަންތަކަމުގެ މުހިއްމުކަން އެ ކުއްޖާގެ ބޮލަށް ވިސްނާދޭން އެބަޖެހޭ. ދަންނަވަންތޯ، މައިންބަފައިންނާ ސްކޫލް މަދުރަސާތަކާ ކޮލެޖްތަކުގެ ދައުރު ވެސް ވަރަށް ބޮޑޭ. އަޅުގަނޑުމެން ތަކުރާރުކޮށް މި ދަންނަވާނީ ޒުވާނުންގެ ދައުރެއް ނެތެކޭ ނޫން. އެހެން ނަމަވެސް، ޒުވާނުންގެ ދައުރު އަދާކުރުމަށްޓަކާ އެހެނިހެން ދައުރުތަކެއް ވެސް އެބަހުއްޓޭ. އަދި ޒުވާނުންގެ ދައުރު އަދާ ކުރުމާ އެކު ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގެ ބައިވަރު ދައުރުތައް އަދާކުރެވޭނެ ފަރާތްތައް އެބަހުއްޓޭ. މި ހުރިހާ ދައުރުތަކެއް އަދާކުރެވޭނީ އެންމެން ގުޅިގެން އެއް އަމާޒަކަށް މަސައްކަތްކޮށްގެން. އެންމެ ބޮޑު ދައުރެއް މިޔަކު ނެތޭ، އެންމެ ބޮޑު ދައުރު ހަވާލުކުރަންޖެހޭ ފަރާތެއް ވެސް ނެތޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަލްއުސްތާޛް ޢަލީ ރަޝީދު، ޓީމް ވެލާނާގެ ފަރާތުން. އަދި މިހާ ހިސާބުން މިނިވަން ބަހުސް 2020 ނިމުމަކަށް މި އައީ. އަޅުގަނޑުމެން ޚާއްޞަ ރަސްމިއްޔާތަކާ އެކުގަ އެހެންނޫންތޯ ބަހުސްގެ ކަންކަން މި ކުރިއަށް ގެންދިޔަ ފެށުމުގެ ގޮތުން ވެސް ބައެއް ބޭފުޅުން މިފަދަ ބަހުސެއް އިންތިޒާމް ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން ޚާއްޞަކޮށް ބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް ޢަލީ އަދި މީގެ އިތުރަށް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ ޠާރިޤް ދެބޭފުޅުން ވާހަކަފުޅު ދެއްކެވި. ވަރަށް ބޮޑަށް ޝުކުރު އަދި މަރުޙަބާ ދަންނަވަން އިނގޭތޯ މި ޓީމް ހިލާލީ އަދި ވެލާނާގެ ބައިވެރިންނަށް ވެސް، އާއިޝަތު ޒަހާ، އާމިނަތު އަރޫޝާ، އަމްރާ އަޙްމަދު، އަޙްމަދު ސަދޫފް މޫސާ، އަލްއުސްތާޛް މުޙައްމަދު ޔާމީން އިބްރާހިމް އަދި އަލްއުސްތާޛް ޢަލީ ރަޝީދު. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބަހުސް މި ބެއްލެވި ބޭފުޅުންނަށް އިނގޭތޯ އަޅުގަނޑުމެން ގައުމާ ދޭތެރޭގަ ފިކުރު ކޮށްލަން މިފަދަ މިނިވަން މުނާސަބަތެއްގަ ވަރަށް ރަނގަޅު ތަނަވަސް ފުރުސަތެކޭ ފަހިވެގެން މިދިޔައީ. ވަކިން ޚާއްޞަކޮށް އިނގޭތޯ ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނީ ޒުވާނުންނޭ. މި މައުޟޫޢާ އެއްކޮޅަށް އަދި ދެކޮޅަށް މި ކުރެވުނު ބަހުސްތަކުން ގައުމަށް ފައިދާތަކެއް ލިބިގެން ދާނެކަން ޝައްކެއްވެސް ނެތް އިނގޭތޯ. އަޅުގަނޑުމެން ޒުވާނުންނަށް ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތަކުގެ ވާހަކަ ދައްކާފަ، އަޅުގަނޑުމެން ޒުވާނުން ނުކޮށް ދޫކޮށްލި ވަރަށް ގިނަ ކަންތައްތަކުގެ ވާހަކަ ދައްކާފަ. އެހެން މި ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑުމެންގެ މިއަދުގެ ޖީލް، މިއަދުގެ ޒުވާނުން މާދަމާ ޤައުމާ ހަވާލުވެ ގައުމުގެ އިސް މަގާމްތަކާ ހަމަޔަށް ދާން ތިބި ކޮންމެ ޒުވާނަކަށް ވެސް ވިސްނާ ފިކުރު ހިންގާލުމަށް ލިބުނު ތަނަވަސް ފުރުސަތަކަށް ވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ މިނިވަން ބަހުސް 2020ގެ ޝަރަފްވެރި މެހެމާން އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ކާނަލްގެ ވާހަކަފުޅު ދެއްކެވުމަށް ތަންދެމުން އަޅުގަނޑު މިވަގުތު ވަކިވެލާނަން. بسم الله الرحمن الرحيم. އެންމެހާ ޙަމްދާ ސަނާ ޙައްޤުވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ އިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް އަލްފާޟިލް އަޝްރަފް ޢަލީ، އަދި މިރޭ އަޅުގަނޑުމެންގެ ޚާއްޞަ މެހެމާނުން ގޮތުގަ މި ބަހުސް ބައްލަވާލައްވަން ވަޑައިގެންނެވި ދިވެހި ބަހަށް ގިނަގުނަ ޚިދްމަތްތަކެއް ކޮށްދެއްވާފަ ދެ އުސްތާޒު، ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތްތެރި ދެ ވެރިން، އަލްފާޟިލް ޢައްބާސް އިބްރާހިމް އަދި އަލްފާޟިލް ޢަބްދުﷲ ޞާދިޤް، ދިވެހިރާއްޖޭގެ މިނިސްޓްރީ އޮފް ހެރިޓޭޖް، އާޓްސް އެންޑް ކަލްޗަރގެ ސްޓޭޓް މިނިސްޓަރ އަޅުގަނޑުގެ އަޚް އޮނަރަބަލް މުޙައްމަދު ޠާރިޤް، މި ދެ ޓީމުގެ ލޮބުވެތި އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުގެ ވެސް އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 55 އަހަރު ފުރޭ، 56 ވަނަ މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ދެންނެވުން. ކޮންމެއަކަސް މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ވަރަށް ފޯރިގަދަ ބަހުސެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އިންތިޒާމް ކުރެވިގެން މި ދިޔައީ. މި ބަހުސްގަ ވަރަށް ޒުވާން ބޭފުޅުންކޮޅެއް އަޅުގަނޑުމެންގެ ގައުމީ ގިނަ ކަންތައްތަކާ ބެހޭ ގޮތުން ވިސްނުންފުޅު ގެންގުޅުއްވުން އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ގައުމު މިދަނީ ރަނގަޅު މިސްރާބަށްކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރަން ލިބޭ ވަރަށް ރަނގަޅު ފާލެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑުމެންގެ ގައުމީ ކަންތައްތަކާމެދު އަޅުގަނޑުމެންގެ ގައުމުގެ ޒުވާނުން ވަރަށް ފުންކޮށް އެބަ ވިސްނަންޖެހޭ. އެކި ހާލަތްތަކަށް އަޅުގަނޑުމެންގެ ގައުމުގަ އެކި ވައްތަރުގެ ހަލަބޮލިކަން އުފެދެމުން އެބަދޭ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް ސިޔާސީ ގޮތުން ނުތަނަވަސްކަން އުފެދޭ ހާލަތްތައް ވެސް ބައެއްފަހަރު ކުރިމަތިވެގެންދޭ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ދެބަސްވުމާ ޚިޔާލު ތަފާތުވުންތައް އެއްގޮތް ނުކުރެވި، އެކަމުގެ ސަބަބުން ނޭދެވޭ އަސަރުތައް ކުރާ ފަހަރުތައް ވެސް އާދޭ. މިއިން ކޮންމެ ކަމަކީ އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ލޮޅުން އަރާފާނެ، އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް އަސަރު ކޮށްފާނެ ކަންތައްތައްކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ. ދެންމެ ޓީމް ހިލާލީގެ ފަރާތުން ވާހަކަފުޅު ދައްކަމުން މި އަޅުގަނޑުމެންގެ ބައިވެރިން މި އަލްއުސްތާޛް މުޙައްމަދު ޖާމިން ވިދާޅުވި، މި އަޅުގަނޑުމެންގެ މިނިވަންކަމަކީ ގަލަމެއްގެ ތުނޑުން ގަނޑަކަށް އޮހޮރާލާ ދެލިކޮޅަކުން ގެއްލިގެން ހިނގާދާނެ ކަމެއްކަން މިއަދު އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. މި މިނިވަންކަން ހޯދާ ދެވިފަ މިވަނީ ވަރަށް ގިނަ ބޭފުޅުންގެ ގުރުބާނީގެ ސަބަބުން. މިސާލަކަށް، ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަމުގެ ދަގަނޑު ވަކިތަކުގެ ދަށުގަ އަޅުގަނޑުމެން ތިބި ތިބުމުގަ ވެސް އަޅުގަނޑުމެންނަށް ތަހައްމަލް ކުރަން ޖެހުނު ވަރަށް ދަތި ކަންތައްތައް ހުރި. އެ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވުނީ ވަރަށް ގިނަ ބޭފުޅުންގެ ގުރުބާނީގެ ސަބަބުން. ކަނބާއައިސަ ރަނިކިލެގެފާނު، އަލި ތަކުރުފާނު ފަދަ ބޭފުޅުން އެ ޖިހާދުގަ ޝަހީދުވެވަޑައިގެންނެވި. އަދި ހޮޅި މަލާބާރުންގެ އަތްދަށުން އަޅުގަނޑުމެންގެ ރާއްޖެ ހިމާޔަތް ކުރުމަށްޓަކާ، ސަލާމަތް ކުރެއްވުމަށްޓަކާ، ދޮންބަންޑާރައިން ކުރެއްވި ގައުމީ ޖިހާދުގަ ވެސް އަދި 3 ނޮވެމްބަރުގެ އުދުވާނީ ހަމަލާގަ ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ދަރިންގެ ފުރާނަ ގެއްލިގެން ދިޔަ. މިއިން ކޮންމެ ބޭފުޅަކު އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ވަޑައިގެންނެވި ގުރުބާނީއަކީ މި ދިވެހި ގައުމު ދެމިއޮތްހާ ދުވަހަކު އެބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާޔާ އެބޭފުޅުންގެ އެ ޒިކްރާ އާކުރެވިގެން ދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ކޮންމެއަކަސް މި ސިޔާސީ ގޮތުން ހިޔާލު ތަފާތުވުން އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދޭ ކޮންމެ ދަނޑިވަޅަކީ އަޅުގަނޑުމެން ގައުމު ދެކެ ރުޅިއަންނަން ޖެހޭ ދަނޑިވަޅަކަށް ހަދައިގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެންގެ ގައުމީ ހިދުމަތް ހުއްޓާލަން ޖެހޭ ދަނޑިވަޅަކަށް ވެސް ހަދައިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަ ދެބަސްވުންތަކަކީ އަޅުގަނޑުމެން އެއްގޮތް ކުރެވޭނެ ކަންތައްތައް. ބައެއްފަހަރު އަޅުގަނޑުމެން ވެސް ބައެއް ކަންތައްތަކަށް މާޔޫސްވީމަ އެބަ ހިތަށް އަރާ، މިހާރު ދެން އެންމެ ރަނގަޅުވާނީ ރާއްޖެ ދޫކޮށްލާފަ ގޮއްސަ އިނގިރޭސި ވިލާތް ކަހަލަ ޤައުމެއްގަ ވަޒަންވެރިވެގެން ދިރިއުޅުނިއްޔާއޭ. ދެން މިއަދު އެކަހަލަ ގޮތަކަށް އަމަލު ކުރެވުމުގެ މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތަސް، ފުންކޮށް ވިސްނާލީމަ އަޅުގަނޑު ހިތަށް އެރީ އޭރުން އަޅުގަނޑުމެންނަށް މި ވެވެނީ ވަރަށް ބޮޑު ފިނޑިންނަށޭ. އޭރު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިހިރަ ގޮންޖެހުންތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާ ހިނގާށޭ. މިސާލަކަށް، އިންސާނީ ވަގުފާރި އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުވެ، ބިދޭސީ މަސައްކަތްތެރިންގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެންނަށް ލިބެމުން މިދާ މައްސަލަތައް މީ އަޅުގަނޑުމެން ވިސްނާލަން ވަރަށް މުހިއްމު ކަމެއް. އޮނަރަބަލް އައްބާސް އިބްރާހިމް ހަނދުމަފުޅު ހުންނާނެ މި އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމުގެ މުބާރާތްތަކުގަ އެމަނިކުފާނު ދިވެހި ބަހާ ތާރީޚު ހިދުމަތް ކުރާ ގައުމީ މަރުކަޒުގެ ރައީސްކަން ކުރެއްވިއިރުގަ މި އުސްތާޛު ސައުދުބެ ފަދަ ބޭފުޅުން މި އެ ވުޒާރާ ހިންގެވިއިރުގަ، ވުޒާރާއެއް ނޫން ކަންނޭނގެ، ދެން އެ މަރުކަޒު ހިންގެވިއިރުގަ، އަޅުގަނޑުމެންގެ މައުޟޫޢުތަކުގެ ތެރޭގަ ހުރި، މިހާރު އަޅުގަނޑުމެންގެ ގައުމުގަ ހުރި ހުރިހާ ބޮޑެތި މައްސަލަތަކެއް. މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގަ ހުރި އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މައްސަލަތައް، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ މައްސަލަތައް، މަސްތުވާތަކެތީގެ މައްސަލަތައް، ގޯތިގެދޮރު ނުލިބުމުގެ މައްސަލަތައް، މިހެން ގޮސް ހުރިހާ މައްސަލަތަކަކަށް އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވިއްޖެ. 34 އަހަރު ވަންދެން ވާހަކަ ދެއްކުން ގައުމީ މުބާރާތް އަޅުގަނޑުމެން ބާއްވާފަ މި ސުނާމީ ނޭރި އަހަރު އެކަނި އަޅުގަނޑުމެންނަށް މި މުބާރާތް ނުބޭއްވި ދިޔައީ. އެ ހުރިހާ އަހަރެއްގަ ވެސް އަޅުގަނޑުމެން ދެއްކީ އެއް ވާހަކައެއް. ދެން އެ ވާހަކައިގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ނަތީޖާއެއް ނުނުކުންނަ ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ. އެކަމަކު އަޅުގަނޑު އެކަމެއް ވެސް ގަބޫލެއް ނުކުރަން. އެއީ މިއަދު އަޅުގަނޑުމެންގެ ގައުމު މި ދާ މިސްރާބު އަޅުގަނޑަށް އެހާ މާޔޫސެއް ނޫން. ދަތި ވަގުތެއް އަޅުގަނޑުމެންނަށް މި. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ދެއްކެވި ވާހަކަފުޅުގައި ވެސް ވިދާޅުވި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އޮތީ ވަރަށް ނާޒުކު ފައްތަރެއްގެ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ބޭރު ފައިސާ މިއަދަކު ނެތް. އަޅުގަނޑުމެންގެ ޑޮލަރުގެ ކަޅު ބާޒާރެއް ވަނީ އުފެދިފަ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިއަދު ޑޮލަރެއް ގަންނަން ކަޅު ބާޒާރުގަ ލިބެނީ 22އަކަށް، 20އަކަށް ރުފިޔާ، 21އަކަށް ރުފިޔާ. އެހެންވީމަ، ތަކެތީގެ އަގު މައްޗަށް އެބަދޭ، ވަޒީފާގެ ފުރުސަތުތައް ވަރަށް މަދު ހަނިވެފަ، ފަތުރުވެރިންނަށް އަޅުގަނޑުމެންނަކަށް ރާއްޖެއަކަށް ނާދޭ. މިދަނޑިވަޅުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މީ ވަރަށް ހިކުމަތްތެރިކަމާއެކު އަޅުގަނޑުމެންގެ މި ގައުމީ މައްސަލައަށް އެންމެން ގުޅިގެން ހައްލެއް ގެނެވޭނެ ވަގުތެކޭ. މި ވަގުތުގަ އަޅުގަނޑުމެންގެ އެންމެންނަށް މޭޒުދޮރަށް އައިސް ވާހަކަ ދައްކާ ކަންކަމުގަ ރަނގަޅު ގޮތްތަކެއް ނިންމޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަން ކުރެވޭނީ އިލްމީ ބަހުސްގެ ޒަރީއާއިން. އެކަން ކުރެވޭނީ އަޅުގަނޑުމެންގެ ހިޔާލު ތަފާތުވުންތައް އަޅުގަނޑުމެންނަށް އެއްގޮތް ކުރުމަށްޓަކާ މަޝްވަރާ މޭޒުގެ ދޮށަށް އައިސްގެން. وأمرهم شورى بينهم، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްވަރާ ކޮށްގެން ކަންކަން ނިންމޭ ބަޔަކަށް ވާން. އަޅުގަނޑު މީގެ އުއްމީދަކީ އަދި ދުޢާއަކީ ވެސް މާތް ﷲ ދިވެހި ގައުމު މިނިވަންކަންމަތީ އަބަދަށްމެ ލެހެއްޓެވުން. އަޅުގަނޑުގެ މި ކުރު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ ބާނީ، އަޅުގަނޑުމެންގެ ކުރީގެ ބޮޑުވަޒީރު އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނަށް، ގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުމަށް އެދި ދުޢާ ކުރަން. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ އައްސުލްޠާން މި މުޙައްމަދު ފަރީދު ދީދީ އެ ކަމުގަ ކުރެއްވި މަސައްކަތްޕުޅާ އަދި އަޅުގަނޑުމެންގެ މިނިވަންކަމަށްޓަކާ އެކި ދުވަހު ޤުރުބާން ވެވަޑައިގެންނެވި އެކި އަބްޠާލުން ކުރެއްވި ބުރަ މަސައްކަތްޕުޅު އެއީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެންވާ މަސައްކަތްޕުޅެއްކަމުގަ ވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ނިންމާލަނީ. ތާ އަބަދު ދިވެހި އުއްމަތަށް މިނިވަންކަން މަތީ ﷲ ތަޢާލާ ލެހެއްޓެވުން އެދި ދުޢާ ކުރާ ޙާލުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި އަޅުގަނޑުމެންގެ މި ބަހުސްގެ ޝަރަފްވެރި މެހެމާން މުޙައްމަދު ނަޝީދު ކާނަލް. ކާނަލްއަކީ އަޅުގަނޑުމެން ބަހުސަށް ލޯ ހުޅުވުމުގަ، އަޅުގަނޑުމެން ޒުވާނުން ބަހުސް ކުރުމަށް ލޯބި ކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެއްވި ބޭފުޅެއް. ދެންމެ އަޅުގަނޑުމެންގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް ޢަލީ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ މި ފަންނަށް މި ފަހުގެ ތާރީޚެއްގެ އެންމެ ބޮޑު ކޮންޓްރިބިއުޝަނެއް، އެންމެ ބޮޑު ހިއްސާއެއް ދެއްވި އެއްބޭފުޅަކަށް ހަމަ ގައިމުވެސް މި ކާނަލް ސަރ ވެވަޑައިގަންނަވާނެ ކަމީ ޝައްކެއް ހުރި ކަމެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަދި އެއްފަހަރު އިނގޭތޯ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މުރުޝިދުންގެ ބަސްފުޅެއް ހޯދާލާނަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މިރޭ މި ކުރިއަށްދިޔަ މިނިވަން ބަހުސް 2020އާ ބެހޭގޮތުން އެބޭފުޅުންގެ ޝުޢޫރު މިހާ ހިސާބުން ހާމަކުރެއްވުން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ފުރުޞަތު އަރުވާނަން ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ އަލްފާޟިލް ޢަބްދުﷲ ޞާދިޤް ސޯދުބެ. އެއަށްފަހުގަ އަޅުގަނޑު ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ އަލްފާޟިލް ޢައްބާސް އިބްރާހިމަށް ފުރުޞަތު އަރުވާނަން. ފުރަތަމަ މި ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ އަލްފާޟިލް ޢަބްދުﷲ ޞާދިޤް. މިހާރު ރަނގަޅުތަ؟ އަޑު އިވޭތަ؟ މިހާރު އަޑު އިވޭތަ؟ ކިހިނެއްތަ؟ އަޑު އިވޭތަ؟ އަޅުގަނޑު ދައްކާ ވާހަކަ އިވޭތަ؟ އިވޭތަ؟ بسم الله الرحمن الرحيم. މާތް ﷲ އަށް ޙަމްދު ކުރަމުން، އެކަލާނގެ އަޅުގަނޑުމެން އުންމަތަށް ކައުކުރެއްވި ނަބިއްޔާ ޞަލާތާ ސަލާމް ލެއްވުން ދުޢާ ކުރަމުން، އަޅުގަނޑު ކުޑަކުޑަ ވާހަކަކޮޅެއް ދަންނަވާލާނަން. އަޅުގަނޑު މިރޭ މި ވާހަކަތައް އަޑުއަހަމުން ދިޔައިރު ހަމަ ފިސާރި ތެދެއް. އަޅުގަނޑު ހިތަށް އެރީ އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް މިކަން މަޑުމަޑުން އެބަ ކުރިއަށް ގެންދެވޭ. އެއްޗިހި ބުނަންވާ ދަނޑިވަޅުގަ އެ ބުނަންވާ ގޮތަށް ހެކި ދައްކައިގެން ވާހަކަ ދެއްކުމުގެ ޤާބިލުކަން އަޅުގަނޑުމެން ކުދިންނަށް އެބަ ލިބެމުން ދޭ. އެއީ ކުޑަކަމެއް ނޫން ގޮތަކަށް ވެސް. އެކަމަކު މިކަން މިހެން ދެމި އޮންނާނީ އެކުދިން ވެސް ހަމައެކަނި ބަހުސް އައިމަކާ ނޫން، އެކި ގޮތްގޮތަށް ދޭތެރެ ދޭތެރެއިން އަބަދު ގިނަ ފޮތްތައް ބެލުމާ، ގިނަ ލިޔުންތައް ކިޔުމާ، މައުލޫމާތު ހޯދުމާ މިހާރު މިއޮތީ ރަސްމަގު ހުޅުވިފަ އިންޓަރނެޓް. އެމީހަކު ބޭނުން މައުލޫއަކަށް ބޭނުން ވަރަކަށް ބަލަން ހަބާލާފަ ހަމަ އެއްޗިތި ހޯދާ އެއްކޮށް ހަމަ ތައްޔާރުކޮށްލާ ބެހެއްޓުން އެއީ މިކަން ކަމަށް ޖެހެން ވާ އިރަށް ފުރިހަމަ ކަމެއް. ދެން ހަމަ ޝިހާބު ވިދާޅުވާހެން ހަމަ ސައި ހޯދަން ހަދަން ވީމަ ކުރިމަތީ ފިހާރައިން ހަކުރުކޮޅެއް ގަނެލައިގެން އައިސް ސައި ހަދާލައިގެން އެހެން ކަމަކު ނުދާނެ. އެވަރު ކުރިން މިކަންތައްތައް ކޮށްގެން ތިބިއްޔާއޭ ރަނގަޅުވާނެ. އެހެންވީމަ އެހެން ހެއްދާނެ ކަމުގެ އަލީގަ ދަލީލެއް މިރޭ ގެންދިޔަ މައުލޫމާތުތައް. އެހެން އެކަމަށްޓަކާ ތިބާވެ ކަންތައްތަކަށް ތަރުހީބު ދޭ މީހެއް ގޮތުން އަޅުގަނޑު ވަރަށް އުފާކުރަން. ހިތަށް އަރަނީ އިރާދަކުރެއްވިއްޔާ މިރޮނގުން އަޅުގަނޑު ކުދިންކޮޅު އެބަ މަޑުމަޑުން މި ފަޅަމުން ދޭ. އުދުހޭނެ ދުވަސްވެސް އަދި އަންނާނެ. އެހެންވީމަ އެގޮތަށް ކަންތައް ކުރެވިކަމަށް ވަނީ ވިއްޔާ. އެހެންވީމަ އެގޮތަށް ކަންތައް ކުރެވިކަމަށް ވަނީ ވިއްޔާ، އެއީ އަޅުގަނޑުމެންނަށް ފެންނަ އެންމެ ރީތި މުސްތަޤްބަލް ފެންނަ ދުވަހު. ވަރަށް ރަނގަޅު، ވަރަށް އުފާވި ހަމަ ތެދު މި ދެންނެވި ބައެއް ވާހަކަ ދައްކަން. ދެން އަދި އަޅުގަނޑު ހިތަށް އަރާ އެކަމަށް ބަހުސްތައް ވީމަ އެއްކަ ވަގުތުކޮޅާ ހުރިހާ އެއްޗަކަށް ވިސްނާލާފަ އެހާ ލަހުން ދެއްކޭކަށް ނޯންނާނެ. ވަރަށް އަވަހަށް އަވަނާލެވުނިއްޔާ، ވަރަށް އަވަހަށް އަވަނާލެވުނިއްޔާ ގަޑިއަށް ފެތޭނެ. އެ މެދުކޮޅު ތެބައި. އެހެން ނޫން އެ ތަންކޮޅެއް ލަހުން ދެއްކޭނެ ނަމަ، ތަންކޮޅެއް ރަނގަޅު ހިތަށް އެރި. އެކަމަ އެހެން ހެދޭކަށް ނެތް. އެއީ ގަޑިއަށް ފައްތަން އެބަ ޖެހޭ. ހުރިހާ ޕޮއިންޓެއް ހާމަކުރަން އެބަ ޖެހޭ. ދެން ތަކުރާރު ޕޮއިންޓްތައް. އެއީ ތަންކޮޅެއް ދެރަކޮށް ވާގޮތް ބައެއް އެއްޗެތި ތަކުރާރު ވަމުން ދޭ. އެހެންވެގެން ނުވާނެ. ހަމަ އާ ޕޮއިންޓް، އާ ޕޮއިންޓް ގެންނަން ވާނެ. އެ އެއްފަހަރު ދެއްކި ގޮތަށް އަނެއް ފަހަރު ދައްކައިގެން ނުވާނެ. ދެން ހަމަ ދެއްކުމުގަ، ދަލީލު ދެއްކުމުގަ އަނެއް މީހާ ނިކަމެތި ކޮށްލާކަށް ވެސް މާ ރަނގަޅެއް ނޫން. އޭނަ މާ ދެރަވާ ގޮތަކަށް ބުނެގެން ނުވާނެ. ރީތިކޮށް މީ އަދަބީ ކަމެއް. އަދަބީ ކަމެއްގަ ވީމަ އޮމާންކޮށް ރީތިކޮށް ބުނުމާނެ. ވަރަށް މިހެން ވިދާޅުވި ނަމަ ވަރަށް ރަނގަޅުވީހޭ އެކަހަލަ ގޮތަކަށް ގެނައީ ބޮޑަށް ރަނގަޅީ. އޭނަ ނިކަމެތި ކުރާ ގޮތަކަށް ހަދާލާކަށް ނުވާނެ. އެ މިކަހަލަ ކަމެއް މި ކަމަކީ މި އަދަބީ ކަމެއް. އަދަބީ ކަމުގަ ވާން ގޮތަކީ، ކަންކަމުގަ ވާން ގޮތަކީ، އޭގަ އެ ކޮންމެ ކަމެއް ހުންނާނެ ގޮތެއް، ސްޓައިލެއް، އުސްލޫބެއް. އެ ބޯލަމަން ޖެހޭނެ. ލަވަ ކިޔަން އުޅޭއިރު، ލަވަ ކިޔާ ގޮތަކީ، ލަވަ ކީމަ ކަމުދާނީ. ވާހަކަ ދައްކާއިރު، ވާހަކަ ދައްކާ ގޮތަށް ވާހަކަ ދެއްކީމަ ރަނގަޅު ވާނީ. ދެން ހަރަކާތްތެރިވާއިރު، ހަރަކާތްތެރިވާ ގޮތަށް ހަރަކާތްތެރިވީމަ ރަނގަޅު ވާނީ. އެހެންވީމަ އެކަންކަމަށް ބެލުން އަޅުގަނޑު ބޮޑަށް ދެން ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް އުފާވެއްޖެ. އިރާދަކުރެއްވިއްޔާ މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންގެ ހަމަ މެދު އުޑުން ފެތްޖަހާނެ ރަނގަޅު ތަރިތަކެއް އަރަމުން ދަނީ. މި ތަރިތަކުގެ އަލި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ފެންނަ ވަރު ވާނެ. އެ ދުވަހަކީ ވަރަށް އުފާވާނެ ދުވަހެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު ހީކުރީ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަވާ ފަރާތުން މުޝާރަކާ ކޮށްލައްވާނެ ހީކޮށް މަޑުކޮށްލީ. އެހެނަސް ކުރިން ވިދާޅުވެފަ އޮތީ އެހެންނޫންތޯ. އެއްޗެއް ދަންނަވަން ކުޑަކޮށް ޖެހިލުންވޭ. އެއީ މި ބަހުސުގެ އެއްކޮޅުގަ ހިމެނޭ ބައެއް އަޅުގަނޑު ވެސް މި އުމުރުން ދުވަސްވީ މީހުން. އެހެންވީމަ، މި ބަހުސް ނިމިގެން ދިޔައިރުގަ ކޮންބައެއްތޯ ބޮޑަށް މިކަމުގެ މަސްއޫލުވާން މި ޖެހެނީ ނޭނގި ނޫނީމަ، އަޅުގަނޑު މި އިންނަނީ، އަޅުގަނޑު މީތެރޭ ކޮންބަޔަކަށްބާ މި ބަޑި ހިތަށް އަރާ މި. އެހެނަސް ދެން އެއްޗެއް ދަންނަވާލަން ތިބޭފުޅުން ވިދާޅުވީމަ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ ތާއީދު ކުރާ ހިތް އޮތީ އަލްފާޟިލް ޢަބްދުﷲ ސޯދިޤް އެ ދެއްކެވި ވާހަކަފުޅު. އެއީ އަޅުގަނޑު ވަރަށް އުފާކޮށްފި މިރޭ ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުންގެ ވާހަކަތަކުގެ ފެންވަރު ރަނގަޅުވެފަ، އެ ގެންނެވި ޕޮއިންޓްތަކާ އެއްޗެހި ސަރުދަރާވެފަ، އެ ގެންދެވި ގޮތް ހަމަ އަޅުގަނޑު ވަރަށް ރަނގަޅު. އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މީގެ 40އަކަށް އަހަރު ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ އަރިހުގަ ރާއްޖެ ތެރެއަށް އަޅުގަނޑުމެން ދަތުރުކުރަން ފެށީމަ، ރަށްރަށުގަ ރައީސަށް މަރުޙަބާ ދަންނަވަން ނުވަތަ ޖަލްސާއެއް ބޭއްވީމަ، ޖަލްސާގަ ރައްޔިތުންގެ ފަރާތުން ބަހެއް ބުނާނެ މީހަކު ނޭނގިގެން، އެވަރު މީހަކު ނެތިގެން، އަޅުގަނޑާ ޢަބްދުއްރަޝީދު ހުސޭނާ، މަހްމޫދު ޢަބްދުﷲ ވަޙީދާ މި މީސްމީހުން ރަށްރަށުން މަދްރަސާ ކުދިން ނުވަތަ މި ކޮންމެސް މީހަކު ހޯދައި ވަކިން ގެންގޮސް އެމީހުންނަށް ތަމްރީން ދީގެން އެމީހުން ލައްވާ އެވަރު އެއްޗެއް ބުނުމަށް ވެސް މަސައްކަތް ކުރި ދުވަސް. މިއަދު އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ހުރިހާ ދިމާލެއްގަ މީހެއްގެ ހިތަށް އަރާ ޝުޢޫރުތައް ހަމަޖެހޭ ގޮތަށް މީހުން ކުރިމަތީ ހާމަކޮށްދޭ ދަރިވަރުން ވަރަށް ގިނަ. ދެންމެ ތި ވާހަކަ ދެއްކި ބޭފުޅުން ތެރޭގަ ވަކީލުން ވެސް އެބަ ތިއްބެވި. އެހެންވީމަ އަޅުގަނޑަށް އެނގޭ ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކުމުގެ ހުނަރުވެރިކަން އެބޭފުޅުން ހުރިކަން. އެއީ ވަރަށް އުފާކުރާ ކަމެއް ސޯދިޤް ވިދާޅުވި. ދެން އަޅުގަނޑު މިރޭ ދެންމެ ވާހަކަ ފެށިއިރުގަ، އައްސަލާމު ޢަލައިކުމް، ބިސްމިއްލާހި، ޙަމްދު ޞަލަވާތް މި ހުރިހާ އެއްޗެއް ނުކިޔާ މި ފެށީ. ތިބޭފުޅުން ވިދާޅުވާނެ ކީއްވެގެން ޢައްބާސް އެކުވެރި. އަޅުގަނޑު ދަންނަވާ ހިތް ވަނީ ކޮންމެ ތާކު އަޑު ފާޅުކޮށް އެ ހުރިހާ އެއްޗެއް ކިޔާކަށް ނުޖެހޭ. އެ މުނާސަބަތު ތަނެއްގަ އެ މުނާސަބަތު ގޮތަކަށް ވާހަކަ ދެއްކޭނެ. ﷲ ޙަމްދު ކުރުމާ ބިސްމި ފަށާގަތުމާ އެއީ އެމީހަކު އަމިއްލައަށް ކުރެވިދާނެ ކަމެކޭ. އެހެންވީމަ އެ ކޮންމެ އެއްޗެއް ޚުތުބާއެއް ގޮތަށް ފަށާކަށް ނުޖެހޭ އިނގޭތޯ ވާހަކަ ދެއްކުމުން. މި އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރާ ވާހަކަ. އެހެންވީމަ ވާހަކަ ދެއްކުން މިހާރު ދަސްކުރުވާ ބޭފުޅުން ވެސް އެގޮތަށް ވިސްނެވުން ރަނގަޅު. އެ އެއްގޮތަކަށް ވެސް އެކަމަށް ފަރުވާ ކުޑަކުރަނީކީ ނުވަތަ އެކަމަށް އަޅުގަނޑުމެން މި ދޭން ޖެހޭ އަހައްމިއްޔަތުކަން ނުދެނީކީ ނޫން. އެހެނަސް މުނާސަބަތު ވާ ގޮތަށް، ތަނެއް އޮންނަ ގޮތަކަށް، އެ މަހެފިލަކަށް ފުދޭ ގޮތަކަށް ވާހަކަ ފެށުމާ އެކަހަލަ ކަންތައް ކުރުމުން އެއީ ވާހަކަ ދެއްކުމުގެ ހަމަ ހުނަރުވެރި ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން މި މިރޭ ބަހުސާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާ ކަމަށް ވާ ނަމަ، އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި ބަހުސް ނިންމާލަމުން ވާހަކަ ދެއްކެވި ބޭފުޅަކު ވިދާޅުވި ފަދައިން، މިކަމުގެ މި ގައުމިއްޔަތުގެ ނުވަތަ ގައުމީ އަމިއްލަވަންތަކަން ދެމެހެއްޓުމާ ނެގެހެއްޓުމުގަ ހަމަ އެންމެންގެ ވެސް ވާޖިބު އެބައޮތް، މަސްއޫލިއްޔަތު ވެސް އެބައޮތް، ވަކި ކުޑަބޮޑު ކިޔާފަ ދޫކޮށްލެވޭނެ އެއްވެސް ކަމެއް ނެތް. މިސާލަކަށް، އަޅުގަނޑުމެން ކަހަލަ އުމުރު ދުވަސްވީ މީހުން މި ގައުމީ އަމިއްލަވަންތަ ކަމަކީ ކޮބައިކަމާ، އޭގެ އަގު ވަޒަން ކުރަމުން ގެންގޮސް އޮތީ ކިހިނެއްކަމާ، އެ މި އަންނަ ޒުވާނުންނަށް ވިސްނާދީ އޮޅުންފިލުވާދިނުން މަސްއޫލިއްޔަތު އެޅިފަ އޮތީ އެމީހުންގެ ކިބައިން. އެމީހުން އެކަން ނުކޮށް ދޫކޮށްލައިފިވިއްޔާ ޒުވާނުންނަށް ފެންނާނީ މިހާރުގެ ޓީވީ ޕްރޮގްރާމްތަކާ މިހާރުގެ ރޭޑިއޯ ޚަބަރުތަކާ އެއްޗެއް. އެއިން ފެންނާނީ އަދި މުޅިން އެހެން އެއްޗެއް. އަޅުގަނޑުމެންގެ ގޮތްތަކެއް ނޫން އޭގެ ހުރީ. އެހެންވީމަ ޒުވާނުން އެގޮތްގަ ހިފޭނެ. އެހެންވީމަ ޒުވާނުން އެއްކޮޅުން އެބަ ޖެހޭ އަމިއްލަވަންތަކަން ހިފަހައްޓަން ކުރަން ހުރި މަސައްކަތްތައް. މި އަޅުގަނޑުމެން މިނިވަން ދުވަސް ކަހަލަ ދުވަސް ދުވަހު މިކަހަލަ ވާހަކަ ދައްކައިގެން ހަމަ އޮޅުން ފިލުވާދޭން ވެސް އެބަ ޖެހޭ. ކޮބައިތޯ ދިވެހި ދެންގެ ހުރި އަމިއްލަވަންތަކަމަކީ، އަމިއްލަކަމަކީ ކޮބައިތޯ؟ މިރޭ ބަހުސުގަ އަޅުގަނޑަށް އަޅައިގެން ތަންކޮޅެއް މި ދެންނެވީ. މި ގައުމީ އަމިއްލަވަންތަކަން އެ ސިފަ ކުރައްވާ ނުވަތަ އެ މާނަ ކުރައްވާ ގޮތެއް ބޭފުޅުން ވިދާޅުވުން އަޅުގަނޑަކަށެއް އެހާ ބޮޑަކަށް ފާހަގައެއް ނުކުރެވުނު. އެހެން ކޮބައިތޯ މި ގައުމީ މިނިވަންކަމުގެ ވާހަކައެއް ނޫން މި ދައްކަނީ އެކަނި އެހެންނޫންތޯ؟ ދިވެހި ވަންތަކަން އަޅުގަނޑުމެން އަމިއްލަ ވަންތަކަން ކަމެއް. ހަމަ އޭތެރޭ އެއްކަމެއް ބަސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ތެރޭ ކިތައް މީހުންތޯ މިހާރު ބަސް ރަނގަޅު ގޮތުގަ ބޭނުން ކުރަނީ؟ ބަހުގެ އަޅުގަނޑުމެންގެ އިލްމީ ފެންވަރު ދައްކަން ނުވަތަ އަޅުގަނޑުމެން ލޯހުޅުވިފަ ތިބި ވަރު ދައްކަން އިނގިރޭސި ބަސް ނުވަތަ އެހެން ބަސް ބަސް ބޭނުން ކުރަނީ ކިހާވަރަކަށްތޯ؟ މި ހިސާބު މި އަމިއްލަވަންތަކަމުގެ ތެރެއިން ބައެއް މި ދަނީ އިނގޭތޯ. ހަމަ އެހެން އަޅުގަނޑުމެން މީހުންނާ ބައްދަލުވުމުގެ ގެންގުޅުނު ގޮތްތަކާ، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމުގެ ގޮތާ، ތިމާގެ މީހުން އާއިލާގެ ތެރޭ ކަންތައް ކުރުމުގެ ގޮތާ، މިކަހަލަ އެތައް އަމިއްލަވަންތަކަމެއް އެބަހުރި. މިހިރަ ކަންތައްތަކަކީ ދުވަސްވީ މީހުން އެހެން މީހުންނަށް ބުނެދީގެން، ދުވަސްވީ މީހުން ބަސް ޅަކުދިން އަހައިގެން، ޒުވާނުން އެގޮތް ހޯދައިގެން ނޫނީ ނުހިފެހެއްޓޭނެ ކަންތައް. އެހެންވީމަ، މި މިނިވަން ދުވަހު އަޅުގަނޑުމެން ވަރަށް ރަނގަޅު ބަހުސެއް މި ކުރެވުނީ. އެކަމަށްޓަކާ އެކަޑަމީގެ ރައީސަށް، އެކަޑަމީ މިކަން ރޭއްވެވީތީ އެކަޑަމީގެ ރައީސަށް އަޅުގަނޑު ހިތުގެ އަޑިން ޝުކުރު އަދާކުރަން. މިއާއެކީގަ މިނިސްޓްރީ މި އާޓްސް އެ ހެރިޓޭޖް ފަރާތުން މި ބާވަތު ކަންތައް އިސްކަން ދެއްވާ މިނިސްޓަރާ، މިނިސްޓަރުގެ ސްޓޭޓް މިނިސްޓަރާ އެ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އަދި މިވަގުތު ﷲގެ ރަޙްމަތްޕުޅުން މިކަހަލަ ކަމެއްގަ މިނިސްޓްރީގެ އެޑްވައިޒަރެއްގެ ނަމުގަ މި ހުރެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބެން އެކަން މިންވަރު ކުރެއްވީތީ ﷲ ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އަޅުގަނޑަށް ތެދުވެވެން ހުރި ދުވަހެއްގަ އަދި އުމުރުގަ އޮތް ދުވަހެއްގަ ވިއްޔާ މިކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑު ބައިވެރިވެ، އަޅުގަނޑަށް ވެވުނު ޚިދްމަތެއް ކޮށްދޭން އަޅުގަނޑު ހިތް އަޅުގަނޑު ހަމަ ހިތްވަރާއެކު އެކަން ކުރާށޭ. އަދި އަޅުގަނޑު ފެންނަ ރަނގަޅު އެއްޗެއް ވެސް ހަމަ އަޅުގަނޑަށް ދެންނެވުމެ ކޮންމެ ފުރުސަތެއްގަ ދަންނަވާނަމޭ. އަޅުގަނޑުގެ ދުޢާއަކީ ވެސް އަޅުގަނޑުމެން ތެރެއިން ދިވެހި ބަސް ކުރިއަރުވާ، ދިވެހި ބަސް ދިރުވާން ގިނަ ބޭފުޅުން ތިއްބެވުން. އަދި އަޅުގަނޑު ހަނދާނުން ކައްސާލައިގެން ދަނީއޭ ހީވަނިކޮށް އަނބުރާ މި ގެނެވެނީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ކާނަލް ނަޝީދު މި ބަސް ކުރިއެރުވުމަށް ވާހަކަ ދެއްކުންތެރިކަން ކުރިއަށް ގެންދެވުމަށް އެ ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ވެސް ހަމަ ހެކިވަން. އެއީ އަޅުގަނޑު ގައުމީ މަރުކަޒު ހުރިއިރުގަ އެ ވަރަށް ގިނަ ސްކޫލްތައް އެ ބައިވެރިވަމުން ދިޔަ ކަންތައްތައް އެކަންތައްތައް ފަރިތަކޮށްދެއްވާ ހުރިހާ ކަމެއް ކުރަން އުޅުއްވި. އަދި އޭރާ އެއްގޮތަށް ހަމަ މީގެ 10-12 އަހަރު ފަހުން މިހާރު ވެސް ހަމަ އެކަމުގަ އުޅުއްވަނީ. އެހެންވީމަ ދަންނަވަން މިއުޅެނީ މިކަހަލަ އެތައް ބޭފުޅުންނެއް އަދި ކުރިއަށް އޮތްތާވެސް އަޅުގަނޑަށް ފެންނާނެކަން ޔަގީން ކުރަމޭ. ދެން މިރޭ މި ފެނުނު މަންޒަރު މިހާރު އަޅުގަނޑުމެންގެ ވާހަކަ ދެއްކުމުގެ މުބާރާތްތައް މިގޮތަށް އާދެ، އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ދުރުމި ބޭނުންކުރައްވައިގެން ދުރުމި ބައްދަލުވުމެއްގަ މިކަންތައްތައް ކުރެވޭނެ ގޮތަށް އެކަޑަމީ ވިސްނަވާނެ. ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކުގެ ބޭފުޅުން ބައިވެރިވެވަޑައިގެން މިކަހަލަ ބަހުސް އެއްޗެތި ބޭއްވޭނެ ދުވަސްވެސް އެ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފެންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތަށް މިހާރަށްވުރެ ކުރިއެރުން މި އެދެމުން އަދި އަޅުގަނޑުމެން ޤައުމީ މިނިވަންކަން އަބަދަށް ދެމެހެއްޓެވުން އެދި ﷲ ޙަޟްރަތުގަ ދަންނަވަމުން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ހިތުގެ އަޑިން ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އައްބާސް އަދި މީގެ އިތުރަށް އައްބާސް ސޯދިޤް، ދެބޭފުޅުންގެ ތި ވިދާޅުވި ބަސްތަކުން އަޅުގަނޑުމެންގެ ބަހުސްގެ ބައިވެރިންނަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެން ދިޔަކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި އަޅުގަނޑުމެންގެ ބަހުސްގެ ބައިވެރިން މިކުރި ބަހުސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ބަހުސްއަކަށް ވެގެން ދިޔަކަން އަޅުގަނޑަށް މި ޝައްކެއް ނެތި މި ޔަޤީން ކުރެވިގެން ދިޔަ. އަދި އަޅުގަނޑުމެންގެ މި ރަސްމިއްޔާތު ނިމުމަކާ ހަމަޔަށް މިއައީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް އަލީ ނިންމާލުމުގެ ކުރިން އަދި ކޮންމެސް އެއްޗެއް ވިދާޅުވަން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. މިފަދަ ބަހުސެއް އިންތިޒާމްވެގެން ދިޔަ މައިގަނޑު ސަބަބާ ގުޅޭގޮތުން ފެށުމުގެ ގޮތުން އަޝްރަފް ބައެއް ވާހަކަ ހިއްސާ ކޮށްދެއްވި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބަހުސް ޖުމްލަކޮށް ނިމިގެން ދިޔަ ގޮތާ ގުޅޭގޮތުން އެކަޑަމީގެ ރައީސް އެއްޗެއް ވިދާޅުވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެކަޑަމީގެ ރައީސް އަޝްރަފް އަލީ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. ވަރަށް ބޮޑަށް އަޅުގަނޑު އުފާކޮށްފި އިނގޭތޯ. ދެން މީ ހަމަ ޝުކުރު ދަންނަވާލުން އަޅުގަނޑުގެ ބޭނުމަކީ. ދެން ވަރަށް މި އަވަދިނެތި އުޅުއްވަމުން ވެސް އުސްތާޒުންނާ އަދި ވަރަށް ބުރަކޮށް އެކި ތަންތާގަ ވަޒީފާ އަދާ ކުރައްވާ މުވައްޒަފުން މި ބަހުސްގަ ހަމަ ޒުވާން ބޭފުޅުންގެ ގޮތުގަ މި ބައިވެރިވަޑައިގަތީ. އެހެންވީމަ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ކަމެއް ތިޔަބޭފުޅުން ތިޔަ ކޮށްދެއްވި، ޚާއްޞަކޮށް ދިވެހި އަދަބިއްޔާތަށް އަދި ބަހަށް، ބަހުގެ ދިރުމަށް އަދި މި ޤައުމުގެ މި އަޅުގަނޑުމެން ކޮންމެވެސް ސިފައެއްގަ އަޅުގަނޑުމެންގެ ބަހާމެދު މި ވެވެމުން ދާ ބައެއް އިހްމާލްތަކުން އަރައިގަނެ އަޅުގަނޑުމެން ބަސް ސަލާމަތް ކޮށްދެއްވަން ތިޔަބޭފުޅުން ތި ކޮށްދެއްވި މަސައްކަތްޕުޅަކީ ވަރަށް ބޮޑު މަސައްކަތްޕުޅެއް. ފޭސްބުކުން ވެސް މި ބަހުސް ވަރަށް ގިނަ ބޭފުޅުން ބައްލަވާފަ، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ރަނގަޅު ހެޔޮ ޚިޔާލުފުޅު އެބަހުރި ދެއްވާފަ މިކަންކަމުގެ މައްޗަށް. އެހެންވީމަ، އޮނަރަބަލް އައްބާސް އިބްރާހީމާ އަދި އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ، އަޅުގަނޑުމެންގެ އުސްތާޒް އަބްދުﷲ ސޯދިގް މި ބަހުސް ބައްލަވާ އަދި ދެންމެވެސް ފާޅުކުރެއްވި ޝުޢޫރު މި ބޭބޭފުޅުންގެ ހިތްޕުޅުގެ ހެޔޮކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އޮނަރަބަލް އައްބާހަށާ އަދި އަޅުގަނޑުމެންގެ އުސްތާޒް އަބްދުﷲ ސޯދިގަށާ އަޅުގަނޑުމެން ސްޓޭޓް މިނިސްޓަރ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ތިބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް މިކަމުގަ އަޅުގަނޑު އަރިސްކޮށްލަން ހަމަ ބޭނުންވި. އަދި މުޙައްމަދު ނަޝީދު މިކަންކަމުގަ އޭނާގެ ހިތްޕުޅާ ރޫޙުފުޅަކީ ވާހަކަ ދެއްކުންތެރި ކަންކަމުގަ މި އޮންނަނީ. މިއަދު ވަރަށް ފުންނާބު އުސްތާޒެއްގެ ގޮތުން ހުންނަވާ މި ފަންނު، މި ދާއިރާގެ މި ފަންނު ތަރައްޤީ ކުރައްވަން ވިދާޅުވި ފަދައިން ވަރަށް ޒަމާންތަކެއް ވެއްޖެ. އަދި ކުރީރޭ އަޅުގަނޑުމެން ބޭއްވި ޖަލްސާގަ މި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އުސްތާޒް މައުމޫން އަބްދުލް ޤައްޔޫމް ވެސް ވިދާޅުވި ފަދައިން 25އަކަށް އަހަރު ވެއްޖެ ކާނަލް މި އަމިއްލަފުޅަށް ޚަރަދު ކުރައްވައިގެން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހިލޭ ސާބަހަށް މި ފަންނު އާލާކޮށްދެއްވަން ކުރައްވާ މަސައްކަތްޕުޅު. އެހެންވީމަ އޭނާގެ މަސައްކަތްޕުޅުން ހަގީގަތުގަ ވަރަށް ގިނަ ކުރިތައް ވާހަކަ ދެއްކުންތެރިކަމުގެ ދާއިރާއިން ނުވަތަ މި ދަނޑުން ފަޅާފިޔޭ އަޅުގަނޑު ދަންނަވާނީ އައްބާސް. އެއީ ހަމަ މަނިކުފާނު މަރުކަޒުގަ ހުންނެވި ދުވަސްވަރު މި އިންދެވި އޮށްތަކުން ކީކޭތޯ ދަންނަވާނީ ފެޅުއްވި ގަސްތަކުން އަދި އެ ގަސްތަކަށް ދެއްވި ފެނުން އާލާވި ކުރިތައް މިހާރު މިވަނީ ގޮފިލާ ހަގީގަތުގަ މާމެލާމެލި އެއިން ފައްކާވެ، މި ދާއިރާ ވަރަށް ބޮޑަށް ފައްކާވެފަ. ދެއްކުންތެރިން އެބަ ތިބި. ވަރަށް ދޫފަސޭހަކަމާ އެކީގަ އެކި މައުޒޫތަކުގަ ވާހަކަ ދައްކަވާ މީހުން މިއަދު ރާއްޖޭ ކަންކޮޅުތަކުގަ އެބަ ތިބި. އެހެންވީމަ މީގެ ހައްގު ތާރީފާ ޝުކުރު ހަގީގަތުގަ މަރުކަޒުގެ ރަން ޒަމާނަށް ޚުދު މަނިކުފާނު ކުރެއްވި މަސައްކަތްޕުޅަށް އަބްދުﷲ ސޯދިގުމެން އެ ފެއްޓެވި މަސައްކަތްޕުޅު މީގެ އަސްލަކީ ހަގީގަތަކީ. އެހެންވީމަ މިފަދަ ކޮންމެ ކަމެއްގަ އޮނަރަބަލް އައްބާސް ދެއްވާ އެހީތެރިކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި މި އެމަނިކުފާނަށް މިހާރު ދެން ވުޒާރާގެ އިސް ބޭފުޅެއް ގޮތުގަ ހުންނެވިޔަސް މާ ކުރިއްސުރެވެސް 2011ގެ ދެން އަޅުގަނޑު ގައުމީ މި ދެންނެވި ބަހުގެ އެކަޑަމީއާ ހަވާލުވި ހިސާބުން ވެސް އަޅުގަނޑު ހަނދާން ވާގޮތުން 2012 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ ކޮންމެސް ހިސާބެއްގަ އަޅުގަނޑުމެން ބޭއްވި ޖަލްސާއެއް އެއީ، މަޝްހޫރު ޅެންވެރިއެއް ދެއްތޯ، ޔޫސުފް އަލިފުޅު އަވަހާރަވެގެން އަޅުގަނޑުމެން ބޭއްވި ތައުބީނުގެ ޖަލްސާ ޝަރަފުވެރި ކުރައްވަން އެ ވަޑައިގެންނެވި ހިސާބުން އެކަޑަމީއާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ، ވަރަށް ގިނަ ކަންކަމުގަ އަޅުގަނޑަށް ޚުދު ޚިޔާލު ދެއްވާ، މަޝްވަރާތައް ދެއްވާ. އެހެންވީމަ އައްބާސްގެ އެހީތެރިކަން މި ދާއިރާގެ ތަރައްގީގަ މެދު ކެނޑުމެއް ނެތި އަދިއަދަށް ދާންދެން ހަމަ ލިބެމުން އަންނަ ކަމީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ހަގީގަތުގަވެސް މި ޖީލުގެ ޒުވާނުންނަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. އަދި އޭރުއްސުރެ ހިތްޕުޅުގަ ހުރި ކަންކަން ހާމަކޮށްދެއްވާ، ތާރީޚީ ނަޒަރުތައް ބަޔާންކޮށްދެއްވާ، މިކަންކަމުގެ މައްޗަށް ހުންނަ ލޯބި އަޅުގަނޑަށް ފާހަގަކުރަނީ. އެހެންވީމަ މަނިކުފާނު މިރޭ ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެ ސަބަބަށްޓަކާ އިއްޒަތްތެރި ދެ މުޝީރުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ކާނަލް މި ކޮށްދެއްވާ މަސައްކަތްޕުޅުގެ އަގު ވަޒަންކުރަން. އަދި ތި ހުރިހާ ބޭފުޅުންގެ ހުރި މަސައްކަތްޕުޅުގެ އަގު ވަޒަންކޮށް، ޝުކުރު ދަންނަވަމުން މި ފުރުސަތުގަ އަޅުގަނޑު މި ބޭނުން ހިފަން ބޭނުންވީ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހުރިހާ ބޭފުޅުންނަށް ވެސް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، އެކަޑަމީގެ ރައީސް އަޝްރަފް ޢަލީ. އަދި މިހާ ހިސާބުން މިނިވަން ބަހުސް 2020 ނިމިގެން މިދިޔައީ. އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުމެން އެކަޑަމީގެ ފަރާތުން މި ގެނެސްދިން ޚާއްޞަ މި ބަހުސަކީ އަދި އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ގެންދެވުނު މި މަސައްކަތަކީ ކާމިޔާބު މަސައްކަތަކަށް ވެގެން ދިޔަ ކަމަށް، ތިބޭފުޅުން ޝައުގުވެރިވި މަސައްކަތަކަށް ވެގެން ދިޔަ ކަމަށް. މި މަސައްކަތުގެ ގޮތްގޮތުން ބައިވެރިވި ހުރިހާ ފަރާތްތަކަށް ދެންމެ އެކަޑަމީގެ ރައީސް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މުޅި ޓީމްގެ ފަރާތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން ބޭނުންވޭ. އަޅުމެން މިނިވަން ދުވަހާ، 55 ވަނަ ފަޚުރުވެރި މިނިވަން ދުވަހާ ގުޅުވައިގެން މި ބަހުސް މި ކުރިއަށް މި ގެންދެވުނީ. އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް އެހެން ފުރުސަތެއްގަ މިފަދަ މަސައްކަތަކާއެކު ބައްދަލު ކުރުމަކީ އަޅުމެން މުޅި އެކަޑަމީގެ ވެސް އުއްމީދު. އެހެންނޫންތޯ؟ އިރާދަކުރެއްވިޔާ އަޅުމެން އެ މަސައްކަތާގެން ދާދި އަވަހަށް އެހެން ފޯރަމަކުން ބައްދަލުވާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު އިސްކުރަން. ކީރިތި ﷲ އަޅުގަނޑުމެންގެ މި ދިވެހި ފަސްގަނޑު އަބަދުވެސް މިނިވަން ފަސްގަނޑެއް ކަމުގަ ލައްވާށި. އަދި މީގެ އިތުރަށް އަޅުމެންނަށް މިރޭ މި ބަހުސް ކުރެވުނު މައުޟޫ އިނގޭތޯ، ހަގީގަތުގަ ވެސް ގައުމީ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ނެގެހެއްޓުމުގަ ޒުވާނުންގެ ދައުރު މިއަދު އޮތް މިންވަރަށްވުރެން އިތުރަށް ފުޅާވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ހެޔޮ ދުޢާ. އަޅުގަނޑުމެންގެ މި ޖީލު ރަނގަޅު ޖީލެއްގެ ގޮތުގަ ބިނާވެގެން ދިޔުން. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންގެ މި ޚާއްޞަ ބަހުސް ނިންމާލާނީ ޤައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގެ ބައިވެރިވެވަޑައިގެން ދެއްވަން އެދެން. އައިސްއެފްއާރް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި އަމާން ރައްކާތެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތި ދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.